รณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายเนาะ จะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานข้าว ตื่นเจ๊าขึ้นมาก็มาฟังรายการ รายการนี้ก็เป๋นรายการสดๆ เป๋นรายการแรกตี้มากั๋นโตปิ๋นๆ เนาะ มาอู้มาจ๋ากับป้อออกศรัทธาญาติโยมตังหลาย เป๋นขวัญใจ๋ของคนนอนบ่หลับหรือว่าตื่นเจ๊า ก็มาฟังกั๋น รายการนี้เปิ้นใส่จื้อว่ารายการสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายการโดยตนโตแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาทุกวันพัด ศุกร์ เสาร์นะ ตอนเจ๊า วันนี้ก็เป๋นเจ๊าแรกโตย มาปบมาปะกั๋น ซึ่งก็วันนี้เป๋นวันพัดตี้ 5 ของเดือนสิงหาเน่อศรัทธา เดือนแห่งวันแม่ เดือนนี้เป๋นเดือนสำคัญ เป๋นวันแม่แห่งชาติ 12 สิงหาเนาะ อ้าว มาปะกั๋นแล้ว ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุต่างๆ ตุ๊ลุงก็จะนำไหว้พระสวดมนต์กั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับตนกับโต กับครอบกับครัว กับลูกกับหลานเนาะ อยู่ดีมีสุข มีความสุขกายสบายใจ๋ ห่างไก๋จากโรคภัยไข้เจ็บนะ อ้าว พร้อมแล้วบ่ แม่หลวงบาง แม่หลวงโอน แม่บุญพิน ตึงหลวงตึงหลาย ไหว้พระพร้อมกั๋น แล้วก็สวดมนต์ตวยกั๋นเนาะ บ่ต้องลุกมาเตื้อเน่อ มันเจ๊าอยู่นอนอยู่หั้นเนาะนะ สวดมนต์นอนก็ได้ ต๋ามอัธยาศัยเนาะ ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เป๋นเก๊าเป๋นโหนำสวดมนต์ไหว้พระไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวามีสง่าราศี งอกงามไพบูลย์ในพระพุทธศาสนา อยู่ก้ำจูปู๋จาสืบศาสนาไปไจ้ๆ เป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้เนาะ แล้วก็ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากาย แล้วก็ขอหื้อมีสุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเฮอเน่อ กิ๋นข้าวลำกิ๋นน้ำลุงเนาะ มาปบมาปะกั๋นวันนี้ก็เป๋นวันพฤหัสบดีตี้ 5 ของเดือนสิงหา วันนี้แฮม 12 ค่ำเน่อ ศรัทธาญาติโยมตังหลาย อ้าว ตอนนี้ไปตุ๊ลุงจะเอิ้นเอ่ยไปตางสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลายได้ยินได้ฟัง ส่งตรงเถิงบ้าน ก็มีสถานีวิทยุตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตี 3 เถิงตี 5 ก็มีสถานีวิทยุเพื่อการศึกษาและวัฒนธรรม ของวัดฝายหินเฮาเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ เปิ้นก็ลิงก์สัญญาณไปแล้ว สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม เจ้าอาวาสวัดสันโค้ง อำเภอแม่อาย ขอบคุณตางตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตองเน่อ ตำบลข่วงเปา FM 98.75 เมกะเฮิรตซ์ โดยหลวงป้ออาจ๋ารย์ต้านพระครูวาปีวรมานิต อาจ๋ารย์ชวลิต ชยวังโส แต่บ่าเดี่ยวนี้เปิ้นปิดปรับปรุงเน่อ 2 วัน วันตี้ 4 ตี้ 5 พูกแลง วันนี้แลงก็ได้ยินอะเนาะ พูกเจ๊าได้ยินเสียงเพลง บ่าเก่าละ โซนใต้นี่บ่ได้ยินเน่อ อินดูคนเฒ่าโทรกั๋นมาโลโล สถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุปผาราม ตำบลช่างเคิ่ง FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณตุ๊ปี้ปลัดอุทัย ตึงสองอุทัยตวย สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ แล้วก็สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์เน่อ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง นี่ เก้าสถานี เก้าสถานีใหญ่ๆ เน่อ ศรัทธาตี้เปิ้นลิงก์สัญญาณไปหื้อป้อหลวงแม่หลวง ป้อลุงแม่ป้าก็ได้ฟังเถิงบ้านเถิงจองเนาะ ฟังกั๋นไป เป๋นรายก๋านนะ ขวัญใจ๋ตี้คนหลับเดิ็กก็ดี นอนบ่หลับก็ดี ก็ฟังกั๋นไป มากั๋นโตปิ๋นๆ ฟังกั๋นไปนะ วันนี้ก็ศรัทธาญาติโยมตังหลาย ก็ตังวัดของเฮานี่ก็ ตังรายก๋านของเฮานี่ก็มีหลากหลายเนาะ บ่ว่าจะเป๋นวันธรรมดา ช่วงตอนบ่าย บ่ว่าช่วงตอนเจ๊า ตอนเมื่อค่ำยามคืนนะ ก็รายก๋านของเฮานี่ก็หลากหลาย ศรัทธาญาติโยมตังหลาย มีครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า เปิ้นก็มาเตสน์น้ำเตสน์ธรรม หื้อศรัทธาเฮาได้ฟังกั๋นเนาะ บ่ได้ไปไหน อยู่บ้านอยู่จองก็ฟังน้ำฟังธรรมไปเนาะ เปื้อว่าเป๋นก๋านตี้ว่าแก้ง่อมแก้เหงา นำเอาธรรมะนะ ไปขัดเกลาชีวิต เพราะว่ายุคนี้ก็ยุควิกฤตตวย เฮาก็อยู่บ้านอยู่จองกั๋นเนาะ วันนี้ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามาเหมือนกั๋นเน่อ มีธรรมบรรยายตี้ได้ทำก๋านบ้านไว้ เอาว่าตุ๊ลุงนี่มาปุ๊บจะมาอู้ปั๊บนี่มันบ่ได้ มันจะต้องทบทวนนะ ทำก๋านบ้านก๋านจอง หื้อมันคล่องไว้พ่องนี่นะเนาะ นะ ได้มาจี้มาแจ๋ง หรือว่ามาออกรายก๋าน เอาน้ำธรรมกำสอนในคัมภีร์เนี่ยนะ บ่ใจ้ว่าเป๋นธรรมคนนั้นคนนี้ อันนี้เป๋นธรรมมาจากพระโอษฐ์ของพระพุทธเจ้าเนาะ เปิ้นแต้มเปิ้นแต่งขึ้นมา เป๋นธรรมสอน ก็ขอบคุณตังแม่ศรี ปัญโญ พร้อมลูกหลาน เปิ้นอยู่ตุ้นผึ้ง สารภี ทำบุญกัณฑ์เตศน์ก๋างวัสสา จักก่าข่างคำนะ ขอบคุณเน่อแม่ศรี ถ้าจะฟังอยู่หั้นจ๊ะ แล้วก็คุณวรดร วรดรนี่เปิ้นอยู่ดอยน้อยพัฒนา ตำบลหนองหาร อำเภอสันทรายปู้นเนาะ เปิ้นก็ปู๋จากัณฑ์เตศน์ตลอดพรรษาเนาะ แล้ววันนี้ก็มีเจ้าภาพก็มีแม่เพ็ญ ขาวเตี้ย เปิ้นก็อยู่บ้านตาจ้าง อำเภอเวียงหนองล่อง ก็ทำบุญปู๋จาธรรม อุทิศบุญกุศลส่วนตานไปหาจิตตดวงวิญญาณของป้อน้อย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิตวย แล้วก็นายอเนก ชัยกวิน ตานไปหาป้อสอนชัย ชัยกวินตวยเนาะ ก็ฟังกั๋นไปศรัทธา มีอันกรรมอันนี้แถมอย่างนึ่งเน่อ ศรัทธาญาติโยมตังหลาย กรรมอันนี้นี่ เปิ้นงดเหล้าเข้าวัสสา บ่าเดี่ยวบ่ต้องงดอะนะ ในวัสสาก็วัดวาอารามก็ปางว่างเปล่า บ่มีคนนอนเตอ แต่บางวัดเปิ้นก็มีอยู่นะ บางวัดเปิ้นมีก็มีบ่หลาย ก็นอนกั๋นไป แต่ว่าถ้ามีโรคภัยไข้เจ็บนี่นะ อู้ย เปิ้นนอนวัดกั๋นหลายเนาะ แต่ละวัดแต่ละวานี่นะ ก่อนนี่ว่างดเหล้าเข้าวัสสา มันมีอันนี้อย่างนึ่งเนาะ เปิ้นส่งมาเนี่ย เขาถามเหมือนกั๋นเนาะ งดเหล้าเข้าพรรษา เป๋นก๋านตอบโต้กั๋น บ่ใจ้ตอบโต้แหละ อู้กั๋นเนาะ ระหว่างตุ๊เจ้ากับขี้เหล้า มันเป๋นจะใด ลองฟังผ่อเน่อ ขี้เหล้านี่เปิ้นก็ว่าเอ๊ะนะ ตุ๊เจ้าเปิ้นก็แนะนำ หยุดยั้งก๋านกิ๋นเหล้ากิ๋นยา เวลาว่าเข้าวัสสา แล้วก็สงบเงียบกั๋นในกำ เข้าวัดเข้าวาเนาะ เข้าวัสสากั๋นในกำนึ่ง ไอ้ขี้เหล้าก็ว่า สักว่าเข้าพรรษา เฮาบ่เข้า ขอจดเหล้าวันละนิด จิตแจ่มใส เรื่องพรรษาหื้อตุ๊เจ้าเปิ้นเข้าไป ขอม่วนใจ๋ไปวันๆ เต้าอั้นปอ อันนี้ไปเขียนกลอนมาอี้นะ ตุ๊เจ้าก็บ่ใจ้ย่อยเหมือนกั๋นเน่อ ตุ๊เจ้าก็เขียนตอบเหมือนกั๋นนะ เปิ้นว่า ย้อนเอ็นดูสูเขากิ๋นเหล้านัก ตุ๊เลยตักหื้อสูพักสักพรรษา พักตับอะ ถ้าบ่ยั้งกิ๋นจ๋นต๋ายวายชีวา กุศลาธัมมาก็บ่ป๊นตุ๊ อันนี้เป๋นกำม่วนกำหลิ้นบ่ดายเน่อ ศรัทธาเน่อ นะ แต่มันมีความหมายนะ งดเหล้าเข้าพรรษานี่นะ ศรัทธาญาติโยมตังหลาย ขอบคุณแม่สีดาเน่อ แม่สีดาเปิ้นส่งมาปู๊นเวียงป่าเป้า ก็ส่งมากั๋น ก็ม่วนกั๋นไปศรัทธา แล้วแถมอย่างนึ่งช่วงนี้นะ จะไปไหนมาไหนก็ระมัดระวังเน่อ จะไปประมาท กาดจะไปตกอย่างว่านั่นเนาะ โรคภัยไข้เจ็บมันมาใก้ตั๋วเฮาติ๊กๆ ก็ต้องมีความระแวดระวังนะ ลูกหลานตานเต้าตังหลาย มีแถมบทนึ่งเปิ้นว่า กั๋นออกไปวัด ออกจากบ้านจากจองไป เหมือนจะออกไปฮบอะ จะเป๋นจะใดลองฟังผ่อเน่อ ออกบ้านไปไหนเหมือนไปออกรบ เครื่องมือต้องครบ ดังปากนั่นนา นี่ ฮูดังกับปากนี่ระวังนะ เดี๋ยวเปิ้นใส่ซองเจี้ยนกั๋นว่า เจียวขวดเหล็กควรลาสา หันคนเตียวมาห้ามจ๋าเอ่ยอู้ เนี่ย เปิ้นว่าหันคนต่างหน้าต่างต๋านี่ไปฟ้าวอู้ ห้ามจ๋าเอ่ยอู้ ยกมือยอมเขาว่าเฮาบ่สู้ หลบเข้าฮอมฮูแอบจอกว่ะ หลบเข้าฮอมฮูแอบจอก ระวังปายก๋างจักโดนถูกน็อก ดิ้นช็อกมาแล้วหลายราย แยกกั๋นดีแต๊ รวมหมู่เฮาต๋าย มันปิ่นเปลี่ยนลายไปหมดเลยเจ้า ไปหมดเลยเจ้า อันนี้ก็เป๋นกำตี้ว่า เฮาไปไหนก็จะไประมัดระวังเน่อ ไปออกบ้านออกจองไป เกี่ยวกับตางอันหน้ากากอนามัยนะ อันนี้ก็อย่างอาจ๋ารย์พระครูว่าน่ะ มันจะเต้ากับอันบัตรประชาชนปู้นเนาะ ถ้าบ่ใส่ก็ได้ แล้วเปิ้นก็จะยับอะ วันนั้นตุ๊ลุงไปหันในข่าวในทีวี เปิ้นมาส่งเมเปิ้นแต๊ๆ นะ เปิ้นนอนอยู่ศาลานะ แต่อึดอัดอะเนาะ แล้วเอาหน้ากากออกหื้อก่ะ เอาผ้าอนามัยตี้มันอุดฮูดังออกแล้วนอนหลับตี้ศาลา ศาลาอันฮิมตางนะ เป๋นเรื่องเป๋นราว บ่ต้องแม่ก๊าตังหลาย บ่ต้องไปฟ้องตำรวจ เปิ้นก็เอามาไว้ฮิมตุงโห ตอนนอนหลับเนี่ย เปิ้นใส่มาเลยเนี่ย อันนี้นะ ศรัทธาญาติโยมตังหลายเนาะ ไปไหนก็ระมัดระวัง แล้วมีแถมอย่างนึ่งเน่อ ศรัทธาญาติโยมตังหลาย คนเฒ่าคนแก่เฮา ได้เข้าวัดเข้าวา อาบน้ำฟังธรรมก็ม่วนอกม่วนใจ๋ เดี๋ยวนี้บ่ได้เข้าละนะ อยู่กับบ้านกับจองก็ได้ยินตุ๊ เพราะว่าเปิ้นตึงเตศน์ออกอากาศ โอ้ แต่ละคืน โดยเฉพาะก็คืนเฮาเนี่ยนะ นำเอาธรรมะส่งเถิงบ้านเถิงจอง ตั้งแต่วันศุกร์เถิงวันเสาร์เนี่ยนะ ตั้งแต่วันจันทร์เถิงวันศุกร์เนี่ยนะ โอ้ กั๋นเฮาจะไปนิมนต์เปิ้นมานี่ก็ยากแสนยาก แต่ว่าถ้าเฮาลงทุนหน่อยๆ ซื้อถ่านได้สองก้อน ฟังได้ตลอดเวลา ศรัทธาญาติโยมตังหลาย บ่ง่อมเหงาละนะ นำธรรมกำสอนแต่ละต๋นแต่ละองค์เปิ้นมาเตสนา บ่ว่าจะเป๋นครูบาอาจ๋ารย์ อาวุโสก็ดี รุ่นหนุ่มรุ่นก๋ำก็ดี เปิ้นเตสนาก็ม่วน ผ่านไปติ๊ดนึ่งแล้วเหรอ เฮาฟังก็หลากหลายแต๊ ศรัทธาญาติโยม เปิ้นเตสน์น้ำเตสน์ธรรม อย่างว่านี่ก็นางโนนคำอะเนาะ พระครูสังวรศิลาภิรักษ์ วัดไซมูล โอ้ ติดต๋ามฟัง เสียดายอย่างเดียวนะ เฮาฟังตางเน็ตได้นะ ตางสายใต้นี่บ่ได้ยินนี่ เปิ้นปรับปรุงนะกะ ห้วยตองสักเนาะ ผูกตี้สองก็พระครูสถาพรพัฒนารังสี เวสสันตราราม ก็ม่วนอกม่วนใจ๋ วันนี้ก็ฟังแถมเน่อ วันนี้วันพัดก็ต้านพระครูสังฆรักษ์ธนอัต รัตนสิริ นี่ วัดหริการาม เปิ้นก็จะเตสนามรดกธรรมเนาะ มงคล 38 นี่กะ แล้วก็ 4 โมงไปก็พระอธิการจำนัน ครูบาศรีหมื่น อันนี้ก็เน็ตเน่อ ปู๊น เปิ้นอยู่เวียงป่าเป้าปู๊น ศรัทธา เปิ้นก็จะมาเตสน์น้ำเตสน์ธรรมผ่านออนไลน์มาหื้อฟังเนี่ยดู บ่ได้ใส่กั๋นเตสน์สักบาทก็ตึงฟังได้เนาะ คันแนมเฮามีเครื่องฮับวิทยุ วันศุกร์ก็มีต้านพระอาจารย์กัมปนาท ตุปิโอ วัดบ้านท่ออี้นะ แล้วก็พระ 4 โมงไปเถิง 5 โมงก็พระธีธเนศ วัดหนองโบ อำเภอปง พะเยา บ่ดู โอ้ ฟังรอบแรกก็เป๋นตี้ติดอกติดใจ๋แล้ว ศรัทธาญาติโยมตังหลาย คนเฒ่าคนแก่เฮา คนหนุ่มคนก๋ำก็ฟังกั๋นไป เมื่อค่ำยามคืนก็ได้ฟังตั้งแต่เจ๊าจ๋นเถิงเข้านอนปู๊นนะ ศรัทธาเนาะ เอาน้ำธรรมกำสอน ไปปรุงอกปรุงใจ๋ เดี๋ยวนี้บ่ได้ไปตางใด เฮาก็ปรุงอกปรุงใจ๋เนาะ เฮาก็บ่ได้ไปไหนกั๋น บ่ว่าเปิ้นว่าโต ตางเฮานี่ยังดีนะ ศรัทธาญาติโยมตังหลาย มีน้ำจิตน้ำใจ๋ แบ่งบ่ายอาหารก๋านกิ๋นหื้อกั๋น แล้วก็มีผักไม้ไส้เคือปลูกกั๋นได้ ไปผ่อตางคุนตางเมืองกอก บางกอกเมืองปู๊นนา ตางกรุงเทพฯ ปู๊นนา มันเมืองคอนกรีตดู ตี้ปลูกตี้ฝังก็บ่มีอะ แล้วคนตี้อยู่ตวยกั๋นนี่ซำเตื่อก็ใก้กั๋นแต๊ ก็บ่ใจ้ฮู้จักกั๋นน่ะ มีน้ำจิตน้ำใจ๋แหละ เหมือนตางเฮา ตางล้านนานี่จ้วยกั๋นเนาะ เอา จะเอากำพังเพยแถมกำนึ่งเน่อ ศรัทธาญาติโยมตังหลาย กำพังเพยโบราณว่าด้วยคนเฒ่า แต่คนเฒ่าเฮาตังหลายนี่เป๋นคนเฒ่า เฒ่าโผดนิพพาน เฒ่าโผดลูกหลานเน่อ อันนี้เปิ้นเขียนมาว่า เฒ่าตี้เปิ้นได้เข้าวัดเข้าวาเนาะ หมู่เฮาตังหลายนี่มันเข้าวัดเข้าวาก็บ่เป๋นหยัง ก็ได้ฟังธรรมอยู่ เปิ้นว่า เฒ่าแฮ้ง เฒ่ากา เฒ่าปาลาหมา เฒ่าหมาเห่า เฒ่าคุบข้าวก๋างจาน ก๋างเฮือน นี่ อันนี้ก็อย่างในธรรมเหมือนกั๋นเน่อลุงเน่อ นี่เปิ้นตี้เปิ้นส่งมานี่นะ อย่างในธรรม เฒ่าแฮ้ง เฒ่ากา เฒ่าปาลา เฒ่าหมาเห่า เฒ่าคุบข้าวก๋างเฮือน นี่ เฒ่าคุบข้าวก๋างเฮือนนี่ดีเนาะ ศรัทธาเนาะ ลูกหลานมาตานขันข้าวก้านี่ ต๋ามจานต๋ามเฮือนนี่ คุบข้าวไว้ เอาปอนคนเฒ่า เฒ่าเปียนสานซ้า นี่ กั๋นเฒ่าเปียนก็ได้ซ้า เฒ่าจุกหนังถ่ากองกิ๋น นาง เมื่อมันสุกน้ำเดียวอ่ะ อันจอผักกาดนั่นน่ะ อีปออยากกิ๋นข้าว ถ่ากองกิ๋นดูเนาะ เฒ่าถือศีลอยู่วัด นี่ก็ยังปอออกศรัทธาเขาเนี่ยกะ เดี๋ยวนี้เฮาเอาบ้านเป๋นวัดดูเนาะ ถือศีลอยู่วัดอยู่วา อยู่เฮือน อยู่หอ อยู่เฮือน บ่จ๋มบ่เดือดหื้อลูกหลานตันเฒ่า นี่ เฒ่าบ่ตัดลูกหลาน นี่ ก็ได้ตัดลูกหลาน เมื่อก่อนนี่ก็เปิ้นไปวัดไปวา เปิ้นจวนไปก็บ่ได้ไป ก็เจอกับบ่าหลานเนี่ยก่ะ นี่ เฒ่าถือศีลอยู่วัด เฒ่าบ่ตัดลูกหลาน เฒ่าหาญปากโศก เฒ่าปากโศกนี่ ซะเตื้อก็ปากโศกบ่ได้ แต่ใจ๋ดีนะเนาะ เฒ่าอวดตั๋วดี แล้วก็เฒ่ากางสะลีปิ๋นโม่ง โธ่ อย่ามาตรงเข้าตุ๊ลุงแล้วเหรอ โม่งกระต่ายก่ะ เฒ่ากางสะลีปิ๋นโม่ง เฒ่านั่งก้งสุรา ไอ้อือ เฒ่าก้งสุรา เฒ่าหูโหนกบ่ปาก เฒ่าขาบอยู่ในตี้นอน โอ้ ถ้าโขดถ้าเกลียดหื้อลูกหลานจ๊ะ มันธรรมดาเน่อ ศรัทธาเน่อ ลูกหลานเฮาก็จะไปถือป้อถือแม่ คนเฮานี่มันวัยสูงวัยมานี่นะ คนเฒ่านี่เปิ้นก็ชอบงอนนะ ซะเตื้อก็ขี้โขดขี้เกลียด เอ๊ะ ผาว่าหยัง ผ่อตุ๊ลุงนี่ซะเตื้อเกลียดหื้อตั๋วเก่าอะ ปากฮอดตั๋วเก่าวิวันค่ำปู๊น โขดเกลียดอะ เกลียดหื้อตั๋วเก่าอะ แล้วก็เฒ่าหูหนาปากโศก เฒ่าขาบอยู่ในตี้นอน เฒ่าปากบอนมักเหล้า นี่ เฒ่าเขี้ยวเว้ากิ๋นหยังบ่ลำ โอ้ นักแก่เน่อ เฒ่าขี้คร้านมักกิ๋น นี่ ขี้คร้านคืนมักกิ๋น เฒ่าบ่เตี้ยงบ่นิ่ม เปิ้นว่าเฒ่าป๋าปิ้ง เฒ่าดิดดีดิดดิ้น เปิ้นว่าเฒ่าก้าเฒ่าหื้น เนี่ย เปิ้นจะหื้อหมดอะ เฒ่าก้าเฒ่าหื้น เฒ่าโยกโยกอืนอืน เฒ่าจ่มหื้อเป็ดหื้อไก่ นี่ จ่มหื้อเป็ดหื้อไก่ พดแผวลูกหลานปู๊น เฒ่าจ่มหื้อเป็ดหื้อไก่ เปิ้นว่าลูกหลานจัง นี่ เฒ่าโอหัง เปิ้นว่าเฒ่าอวดฉลาด แต่ว่าเฒ่าปัดเฒ่ากวาดนี่นะ อยู่ไหนหมดไสวะยะ เหมือนกับป้อออกศรัทธาเนี่ยเนาะ เฒ่าหมดไสวะยะ อันนี้ก็เอามาแจมนะ ศรัทธาญาติโยมตังหลายเนาะ เอาละ เข้าตี้เข้าตาง เข้าหัวใจ๋งานแล้วเนาะ ตอนนี้ตุ๊ลุงจะได้แสดงธรรมเน่อ เป๋นธรรมบรรยาย เปิ้นก็เป๋นธรรมเกี่ยวกับเรื่องประมาทเนี่ยนะ เรื่องของก๋านเกิดแก่เจ็บต๋าย เวลาก่อนตี้เฮาจะล่วงลับดับขันธ์ ในธรรมเปิ้นว่า ถ้าว่าจิตใจ๋เฮานี่กระวนกระวาย ทุกขเวทนา บ่มีตางไปดอก อันนั้นก็ทุคติเป๋นตี้เปิ้งตี้ไป แต่ว่าเฮาไปอย่างสงบเนาะ หลังความต๋าย ก่อนตี้จะล่วงลับดับขันธ์นี่ เปิ้นว่าไปอย่างมีสตินะ ไปอย่างง่ายอย่างดาย อันนี้ก็มีสุคติเป๋นตี้หวัง เป๋นจะใดลองฟังธรรมพูกนี้เน่อ อันเน่อ ตั้งนะโมไว้ก่อน ก็บ่ยาวสักเต้าใดอะ ศรัทธาเนาะ ถ้าจบธรรมแล้ว เฮาก็จะพักแก่กำนึ่งนี่นะ พักเต็ง พักครึ่งแก่กำ ชั่วโมงตี้สอง ตุ๊ลุงก็จะเล่านิทาน เรื่องอานิสงส์ของก๋านฮักษาศีลเนี่ยเป๋นจะใดเนาะ เป๋นนิทานก็ว่ายาวพอสมควรเหมือนกั๋นนะ เอาละ ฟังธรรมไว้ก่อนเน่อ ตั้งนะโมไว้ก่อนเน่อลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จิตเต สังกิลิฏเฐ สุคะติง ปะฏิกังขาติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จะได้น้อมนำเอาพระธรรมกำสอน อันเป๋นหลักสัจธรรมในพระพุทธศาสนามาเตสน์เตสนา หื้อกับบรรดาศรัทธาญาติโยมตังหลายได้สดับฮับฟังเน่อ เปื้อจะได้เกิดสติปัญญานะ เป๋นบุญเป๋นกุศล คือบุญก็คือความอิ่มเอิบเบิกบานใจ๋สุขใจ๋เน่อ อันนี้เป๋นบุญนะ กุศลก็คือความฉลาด เกิดสติปัญญา ความเข้าใจ๋ของธรรมะนะ ความเข้าใจ๋ของธรรมะ ฮู้เหตุดี ฮู้เหตุชั่ว สิ่งตี้ควรปฏิบัติ สิ่งตี้ควรละเว้นนะ วันนี้ก็มีป้อออกแม่ออกศรัทธาตังหลายทุกท่านเนาะ นะ ตี้เปิ้นได้นอนแล้วก็ฟังกั๋นไป ก็มากหน้าหลายต๋า วงศาคณาญาติก็ดี ทั้งอยู่ใก้และก็อยู่ตี้ไก๋ มีเปิ้นสนิท มีสหาย มิตรแก้วสหายคำ โดยเฉพาะก็ผู้ตี้เป๋นตี้เคารพนับถือของเจ้าภาพเนี่ย และก็ผู้ตี้ปัดพรากจากไป ตี้เปิ้นล่วงลับดับขันธ์ไป ผู้เป๋นเจ้าภาพของงานก็มี ตึงลูกตึงหลาน อุทิศบุญกุศล ส่งดวงวิญญาณ อุทิศบุญกุศลไปหื้อผู้ตี้มรณะกากาศดับจิตขาดวิญญาณนะ ไปสู่ปรโลกไปหน้านะ ต๋ามประเพณี ตางล้านนาเมืองเหนือเฮานั้นก็มีก๋านทำบุญนะ ตี้เฮาตังหลายได้เคารพนับถือพระพุทธศาสนา ก็บ่มีสิ่งใดตี้จะทดแทนบุญคุณของผู้ตี้ล่วงลับดับขันธ์ไปนะ นอกจากว่าทำบุญกุศล และก็พระสงฆ์องค์เจ้าผู้มีศีล ผู้สืบทอดพระพุทธศาสนา เป๋นตี้ไหว้ตี้สาของหมู่เฮาเจ้าพุทธตังหลาย มาหื้อศีลหื้อปอน มาเตสนาธรรมกำสอนเนาะ ปันศีลปันปอน อุทิศบุญกุศล ถึงจิตตะดวงวิญญาณของผู้ตี้เปิ้นได้ล่วงลับดับขันธ์ไป หื้อมาฮับปัตตาอนุโมทนาบุญกิ๋นบุญตานนะ ศรัทธาต้านสาธุชนทุกท่าน จึงตึงเปิ้นตึงโตนะ เปิ้นว่าตึงเปิ้นตึงโต ฮู้กั๋นอยู่แล้ว ฮู้กั๋นดีแล้วว่า คนเฮาเกิดมาทุกคนนี่ ตึงญิงตึงจาย ก็มีความต๋ายเป๋นแน่นอนนะ บ่ต้องกังขาอี้โด แต่เปิ้นมีแต่ตวยนะ แต่ปัญหาเมื่อตี้ว่าเฮาจะหมดลมหายใจ๋นะ เฮือกสุดท้ายมาเถิงนี่นะ มัจจุราชเนาะ มันมาเข้าจู่โจมกระชั้นชิด เข่นฆ่า เช่นว่าเฮาไปตี้ไหนเกิดประสบอุบัติเหตุนี่เนาะ ขึ้นเฮอบินก้า รถทัวร์ก้า เกิดอุบัติเหตุอย่างบ่คาดฝันเนี่ยนะ เพราะว่ามรณะภัยนี่เกิดได้ทุกนาที ทุกสถานตี้ ดังปรากฏในข่าวอยู่เสมอนะ บ่ฮู้ว่าผู้ต๋ายนั้นเปิ้นจะทำตั๋วทำใจ๋ได้อย่างใดนะ เพราะว่าขาดสติสัมปชัญญะไปหื้อหมดแล้ว มีความตกอกตกใจ๋ ตั้งตกใจ๋หวาดผวานะ เพราะว่าความต๋ายนี่ ศรัทธาญาติโยมตังหลาย เป๋นภัยอันใหญ่หลวงเนาะนะ ทั้งมนุษย์และสัตว์ก็กั๋วต๋ายเหมือนกั๋นหมดนะ สัตว์สิ่งหิ่งห้อยมันก็กั๋วต๋าย เป๋นว่าสัตว์สี่เท้า สัตว์สองเท้าก็ต๋ามกั๋น คนไปใก้มัน มันก็หนี มันก็กั๋วต๋าย กั๋วเปิ้นยิง กั๋วเปิ้นฆ่ามัน มันก็หนีต๋ายไปเหมือนกั๋นนะ แต่ว่าบ่ตันได้นึก บ่ตันได้ไหว้หาคุณพระพุทธพระธรรมพระสงฆ์เนี่ยเนาะ อย่างว่าเปิ้นตี้ว่าเกิดประสบอุบัติเหตุกำเดียวเลยนะ บ่ได้กึ๊ดคุณของพระรัตนตรัยสักกำนะ คือพระพุทธพระธรรมพระสงฆ์ บ่ได้กึ๊ดเถิงคุณปิตามารดา คุณป้อคุณแม่ แม้วินาทีเดียวเนี่ย เรียกว่าต๋ายล่วงกรรม เปิ้นว่าเป๋นอกาลมรณะนี่ คนเฮานี่ถ้าบ่เถิงฝั่งนะ ศรัทธาญาติโยม ถ้าบ่เถิงฝั่งอายุนี่นะ เปิ้นว่าอกาลมรณะนะ ต๋ายก่อนวัยอันควร และบ่าเดี่ยวนี้ ศรัทธาญาติโยมตังหลาย เฮามาผ่อนี่ อย่างตังกรุงเทพฯ เนี่ย เปิ้นแน่นเนาะ คนมันอยู่หนาแน่น เปิ้นรอเตียงก้า เตียงก็มี ก็นอนกั๋น อยู่กั๋นหอกั๋นเฮือน คนเฒ่าอายุ 80 90 นี่ นะ ตี้จะต๋ายโดยตี้ว่า มีโรคภัยไข้เจ็บ ก็มาเสี้ยงจีวิตกับโรคเนี่ย โรคตี้มันมีเดี๋ยวเนี้ย ศรัทธาญาติโยมตังหลาย เนี่ย เรียกว่าอกาลมรณะ ผิดปกติธรรมดา บางพ่องเปิ้นก็ว่าต๋ายโดยโรคาพยาธิ เจ็บป่วยเมื่อยไข้ อันนี้เรียกว่าต๋ายต๋ามปกติ มีพยาธิโรคามาเบียดเบียน มีเจ็บป่วยเมื่อยไข้ อันนี้ต๋ามปกติ ต๋ายต๋ามปกติ จะต๋ายแบบไหนก็ต๋ามเน่อ ขณะตี้วิญญาณจะล่องลอยออกจากร่างนั้นนะ ก็แสนจะทนทุกข์ทรมาน ทุกเพศวัยว่ะ บางคนนี่ทรมานสังขารก่อนตี้จะต๋ายนี่ แรมเดือนแรมปี๋นะ ศรัทธาญาติโยมตังหลาย บางพ่องนี่นอนแตบติดสะลีตี้นอนหั้นน่ะ ก็บ่ได้ลุกไปไหน นอนติดสะลีตี้นอน เป๋นแรมเดือนแรมปี๋นะ ลูกเต้าเหล่าหลานก็เอาข้าวไปหื้อ โอ้ ก็ยังมาเขวิบากล้ำเหลือ ก็มันเถิงคราวเตอเนาะ คล้ายๆ กับว่าเตียนนั่นน่ะ ไส้มันเส้งเตอ คันไส้มันเส้ง มันก็ดับไปเองเนาะ พระพุทธเจ้าเรียกว่ามรณะตุ๊กข์ ชาติปิตุกขา เกิดก็เป๋นตุ๊กข์ ชราปิตุกขา แม้ว่าความชรา ความแก่ ความเฒ่าก็เป๋นตุ๊กข์ พยาธิปิตุกขา เจ็บป่วยเมื่อยไข้ อันนี้ก็เป๋นตุ๊กข์เนี่ย แล้วก็มรณัมปิตุกขา ความต๋ายนี่ก็เป๋นตุ๊กข์นะ ศรัทธาญาติโยมตังหลาย เนี่ย แต่สามัญชนผ่อบ่ใค่หัน กึ๊ดบ่ใค่เถิงกั๋นนะ กึ๊ดบ่ใค่เถิงกั๋น แต่ก๋านเกิดแก่เจ็บต๋าย หันต๋ำต๋ากั๋นตึงวันตึงวัน ศรัทธาญาติโยม เมื่อก่อนนี่เฮาบ่เกยหันเนาะ เปิ้นต๋ายกั๋นอย่างใดเฮาบ่เกยหันนี่ แม่หลวงเฮาเกยหันเน่อ บ่ดีก็บ่เกยหันนะ เดี๋ยวนี้ปะโธ่ เปิ้นตึงถ่ายมาหื้อผ่อ วันนั้นนี่ก็เฮาไปหันเต๋มต๋าน่ะ เป๋นว่าเป๋นอย่างอั้นดู เปิ้นยิงกั๋นเนี่ย ศรัทธา หมอนั้นนี่เปิ้นเอาเมเปิ้นไปกิ๋นข้าวเองอะฮะ ผัวเปิ้นตะแค้นเนาะ ขึ้นศาลามา มันมีกล้องส่องหมดอะ ศรัทธา เดี๋ยวนั้นเนาะ กล้องวงจรปิดนี่นะ มาเถิงก็ปะโธ่สามสี่นี่ จกปืนออกมา บั้ง บั้ง บั้งนี่ เปิ้นตื่นกั๋นเนี่ย แล้วก็เตียวลงไปว่ะ ศรัทธา เนี่ย ก่อนเฮาบ่ใจ้หันโดยเนาะ เปิ้นจะต๋ายกั๋นส่องหน้าส่องต๋า เดี๋ยวนี้หันหมดอะ เกิดแก่เจ็บต๋ายนะ หันกั๋นต๋ำต๋ากั๋นตึงวันตึงวันนะ ฉะนั้น เมื่อต๋ายลงไปแล้ว ความสับสนวุ่นวายจึงเกิดขึ้น ตึงคนอยู่แล้วก็ตึงคนไป ทั้งเสียใจ๋ ทั้งเศร้าโศก ทุกคนนั้นฮู้ดีกั๋น ฮู้กั๋นดีว่าความต๋ายนี่เป๋นตุ๊กข์นะ คนตี้ต๋ายไปแล้วทำตุ๊กข์ก็ ก็ป๊นกรรมป๊นเวรไป แต่ว่าคนตี้ยังนี่กั๋นเนาะ ในฐานะตี้เป๋นพุทธศาสนิกชน จงหันมาพิจารณากำสั่งสอนของพระพุทธเจ้า นี่ เปิ้นสอนหื้อฝึกจิตนะ ศรัทธา เปิ้นสอนหื้อฝึกจิตฝึกใจ๋ เพราะว่าพระพุทธศาสนาเนี่ย เปิ้นสอนเน้นเถิงเรื่องจิตเป๋นสำคัญเน่อ ฝึกจิตหื้อเข้มแข็ง สงบเป๋นสมาธิแน่วแน่ บ่หวั่นไหวฟุ้งซ่าน เมื่อจิตเฮามีอารมณ์สงบนิ่งดีแล้ว ควรแก่ก๋านงานนะ เพราะว่าจิตเป๋นธรรมชาติผ่องใส สามารถตรึกตรองนึกคิดความเป๋นจริงได้ ดังบาลีนะ บาลีเปิ้นกล่าวรับรองไว้ว่า จิตตัง ทันตัง สุขาวหัง จิตนี่ตี้ฝึกดีแล้วนี่ย่อมนำสุขมาหื้อ ดังนี้เนาะ ความมุ่งหมายของพุทธศาสนานี่ ต้องก๋านหื้อสาธุชนทำสมาธิจิตหื้อสงบว่ะนะ เมื่อยามใก้ตี้เฮาจะต๋าย จิตก็จะบ่ฟุ้งซ่าน นี่ บ่กระวนกระวาย บ่ขาดสตินะ ภาพหลอนจากกรรมเก่า และก็ปัจจุบันเนี่ย ก็จะเข้ามาพัวพันปรากฏหื้อหันเน่อ นะ เฮาเกยยิงนกอะ มันจะมาหื้อหันน่ะเนาะ ต๋ามกรรมตี้ได้ทำไว้ในอดีต ดวงจิตตี้เกาะเกี่ยวไว้ ก็จะเข้ามาซอนไซเมื่อใก้จะต๋าย อุปาทานเน่อ ศรัทธา นี่ เปิ้นมีอุปาทาน อุปาทานประสบการณ์ต่างๆ เนาะ นะ บางพ่องก็ มีกิริยาต่างๆ ก่อนตี้จะได้ล่วงลับดับขันธ์ บางพ่องก็ไปอย่างสงบนะ บางทีก็ละเมอ ห่วงหาอาลัยอาวรณ์ อย่างจาวบ้านเปิ้นฮ้องกั๋นว่า ห่วงทรัพย์สินสมบัติน่ะกะ หั้นนะ ก็ปาหื้อดวงจิตขุ่นมัว หวาดระแวง ทำหน้าเป๋นห่วงนะ คติตี้ไปอันของผู้ตี้ก่ำลังจะต๋ายนั่นนี่ ไปสู่ปรโลกไปหน้านี่ เป๋นตี้น่าเป๋นห่วงยิ่งนักอี้ลอนะ ในบาลีตี้พระพุทธเจ้าเปิ้นกล่าวรับรองไว้ว่า จิตเต สังกิลิฏเฐ ทุคติ ปาฏิกังขา นี่ เมื่อจิตเฮามีความเศร้าหมอง บ่สงบ ก็บ่แคล้วทุคติ เป๋นตี้บังเกิด เนี่ย จิตกระวนกระวายก่อนต๋าย เพ้อละเมอต่างๆ แล้วก็เปิ้นมีแถมอย่างนึ่ง จิตเต อสังกิลิฏเฐ สุคติ ปาฏิกังขา เมื่อว่าจิตเฮาบ่เศร้าหมอง บ่เศร้าหมองก็สุคติเป๋นตี้ไปบังเกิด เป๋นตี้หวัง เป๋นตี้ไปได้ อันนี้เป๋นก๋านเตือนหื้อฮู้ว่า คนใก้จะต๋ายเป๋นระยะสั้น ตี้จะต้องจากไป เตโจ วาโย ธาตุตังหลายก็กระวนกระวายนะ จิตบ่สงบ เกยหันคนเฒ่านะ คนเฒ่าคนแก่สมัยก่อนนะ เมื่อว่ามีคนเจ็บป่วยเมื่อยไข้ใก้จะต๋ายนี่ก็จะไปนั่งแอมใก้ๆ หั้น ไปนั่งใก้ๆ คนตี้ก่ำลังจะถอดจิตวิญญาณนะ ออกยากเอง โอ้ กระวนกระวาย จิตก็บ่ออกจากร่างสักเตื้อ ก็จะไปนั่งเตือนสติเป่งนะ เป่งเสียงดังๆ ใก้ๆ หูว่า พุทโธเน่อ ธัมโมเน่อ สังโฆเน่อ อี้นะ เปื้อว่าจิตวิญญาณนั้นจะได้ยึดนะ จะได้ยึดมั่น ยึดเหนี่ยวเป๋นอารมณ์ เพราะว่าอาสันนกรรมนะ อาสันนกรรม กำจวนเจียนใก้จะต๋ายเนี่ย ตางพระเปิ้นจึงแนะนำหื้อ เปื้อหื้อสงบจิตผ่องใส บ่หื้อเศร้าหมอง นึกเถิงบุญกุศลตี้ตนได้ทำไว้ ก็คือบุญศีลบุญตานนะ บุญศีลบุญตาน กึ๊ดว่า อี่แม่จะไปตางหน้า อี่ป้อจะไปตางหน้า ก่อนนี้ยามเมื่อมีอินทรีย์ชีวิตอยู่ก็เกยสร้างวัดสร้างวา เกยขุดน้ำบ่อ ก่อกำแปง เกยฮับสัง เกยหยัง กึ๊ดไปตางเป๋นตางกิ๋นตางตานนะ เปิ้นว่านะ ถ้ากุศลผลบุญมีนักนะ ก็อาจจะได้ไปสู่ภพตี้ดี หรือว่าสุคติเบื้องหน้า ดังได้ตี้ตุ๊ลุงได้จี้แจงมาเนี่ย ก็ขอศรัทธาสาธุชนต้านผู้ฟังตังหลาย รีบขวนขวายสร้างความดีก็คือตานศีลและก็ภาวนา อันจักเป๋นมรรคาหนตางไปสู่ภพหน้า มีสติอยู่เสมอ อย่าพลั้งเผลอต่อบาปกรรมเนี่ย ก็จะทำหื้อจิตใจ๋เฮาสงบผ่องใส แม้ชีวิตเสื่อมสลายไปจากโลก ก็บ่เศร้าเสียใจ๋เน่อ บ่เศร้าโศกเสียใจ๋ มีสุคติเป๋นตางไปภพหน้าอย่างแน่นอน อย่างบ่ต้องสงสัยนะ ดังแสดงมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบลงไป ศรัทธาธรรมบรรยายเนาะ พูกนี้ก็จะเซาะเอาธรรมมรดกธรรม สาธโวไว้กำเนาะ สลับสับกั๋นไป ขอบคุณเจ้าภาพโตยเนาะ ตี้ได้กล่าวนำไป แม่เพ็ญขาวเตี้ยก็ดี แล้วก็ธรรมตุ๊อุ้ย หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ด แล้วก็ต้านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองโตยเนาะ ได้ฟังกั๋นไปก็จะค้นคว้ามาเนาะ ศรัทธาญาติโยมตังหลาย ธรรมใดตี้มันกิ๋นอกกิ๋นใจ๋ เปื้อว่าเฮาก็จะได้เอามาแสดงหื้อศรัทธาญาติโยมได้ฟังกั๋นไป เป๋นธรรมะเล็กๆ น้อยๆ แต่ว่าเวลาเฮานึ่งเหลือหลายอยู่เนาะ ศรัทธาก็ฟังกั๋นไป มีแถมอย่างนึ่ง ศรัทธาญาติโยมตังหลายเนาะ แต่ซำเตื่อตุ๊ลุงก็ลืมไป ไมค์ใค่ไก๋ปาก ซำเตื่อก็ลืมไป ปิ้นเตื่อ ปิ้นเตื่อ เดี๋ยวเปลี่ยนแว่นต๋าก่อน แว่นต๋าก็มีหลายเบอร์นะ ศรัทธา อันนี้ก็เปิ้นโทรมาแตนเน่อ เดี๋ยวก่อนเน่อ ศรัทธาญาติโยมก็ฟังกั๋นไป เวลาตุ๊ลุงตึงมีเปิ้นเลอะ เมื่อว่าเฮาฟังไปแล้วก็เตศน์น้ำเตศน์ธรรมไปก็หลับกั๋นไป ก็บ่ว่ากั๋น ต้องเปิดพัดลมเป๋นกำเป๋นกำเน่อลุงเน่อ เพราะว่ามันฮ้อน ถ้าเปิดเมินก็บ่ใค่ได้เหมือนกั๋น น้ำต๋ามันออก มันเป่าหน้า แต่ว่ามันจะเป่าไมค์นะ เสียงมันดังโฮ่ๆ เนาะ อันนี้ก็ชีวิตตี้มีก้าต้องสร้างค่านิยมแก่ตนเน่อ ศรัทธาญาติโยมตังหลาย ชีวิตตี้จะมีก้าต้องสร้างค่านิยมหื้อแก่ตน มีอยู่สี่อย่างตวยกั๋นเน่อ สี่ประก๋าน ข้อตี้นึ่งเนี่ย เปิ้นว่าหื้อมีความโอบอ้อมอารีนะ มีตานศีล ก็เสียสละอี้วะนะ โอบอ้อมอารี ยิ่งบ่าเดี่ยวนี้ซ้ำฮ้าย ศรัทธาญาติโยมตังหลาย เปิ้นเจ็บเปิ้นปิ๋น เปิ้นล็อกบ้านตี้ไหน เฮาก็เอาโคเอาหยังไปหื้อไปฮอมเปิ้น อันนี้ก็เป๋นก๋านโอบอ้อมอารีเผื่อแผ่เอื้อเฟื้อ คนเฮาปะกั๋นยามยากเนาะ ก็ต้องจ้วยเหลือเฟือฟายกั๋น วันนั้นก็หลวงป้อพระครูสาธุกิจจานันท์เปิ้นก็ไปแจกของเนาะ หลายตี้ตี้ในอำเภอดอยหล่อเนี่ย ต่อไปข้อตี้สอง มีวจีไพเราะปิยวาจาเนาะ นะ คนเฮานี่มันอยู่กับกำอู้กำจ๋า ปากโมนจ๋าหวานนี่ คันถ้าว่าเฮาปากโมนจ๋าหวานนี่นะ ศรัทธาญาติโยมตังหลาย คนเปิ้นก็โฮมก็มาลุมมาตอมกั๋น แต่ว่าเฮาปากโศก ปากฮ้ายนี่ก็ โอ้ ลูกหลานก็บ่ใค่ใก้เนาะ มีวจีไพเราะเนี่ย ปิยวาจา อู้โมนจ๋าหวานนี่ ข้อตี้สาม สงเคราะห์ชุมชน อัตถจริยา สงเคราะห์ชุมชน เปิ้นมีหยังก็ไปจ้วยเปิ้นน่ะ ชุมชน ข้อตี้สี่ วางตนให้เสมอ สมานัตตาเนาะ มีความสม่ำเสมอ จ้วยเหลือเฟือฟาย อันนี้ก็คือคติธรรมเล็กๆ น้อยๆ หื้อศรัทธาญาติโยมได้ฟังกั๋น กำเดียวก็จะได้เอานิทานมาเล่าศรัทธาญาติโยมได้ฟังกั๋นเน่อ นิทานก็มีอยู่นะ แต่ก่อนอื่นนั้นก็กำเดียวก่อนเน่อ กำเดียวก่อน ตุ๊ลุงจะพักจิบน้ำกำเดียวก่อนเน่อ ฟังเพลงนี่โมนเหมือนกั๋นเน่อ ฟังเน่อ เปิ้นจะไปแอ่วเจียงฮาย แม่สาย เจียงใหม่ แถวเมืองฝาง ว่าลองฟังกั๋นเน่อ ศรัทธาเน่อ ตุ๊ลุง เอาแล้ว ศรัทธาญาติโยมตังหลาย เอาแล้ว เอาแล้ว ตุ๊ลุงก็ได้พักกิ๋นน้ำสักกำเนาะ จุ่มปากจุ่มคอมา ก็มาอู้มาจ๋ากั๋นเนาะ ชั่วโมงตี้สอง บ่าเดี่ยวนี้ 4 โมงกับ 2 นาที ผ่อนาฬิกาในสถานีนี่นะ ในคอมเนี่ย พ่องก็ยังหลับใหลกั๋นอยู่ ก็หลับกั๋นไป ศรัทธาญาติโยมเนาะ พ่องก็ตื่นมา ขอบคุณป้อบุญธรรม ชัยกาด หมูเปิ่งตวยเน่อ ตุ๊ลุงจิบน้ำแล้วเปิ้นก็โทรมาทักทายเนาะ บางเตื้อบางทีนี่โทรบ่ตันเปิ้นแหน่ตุ๊ลุงเนี่ย ก็เลยโทรมาหื้อสายแรกนี่เต๊อะ ขอบคุณป้อบุญธรรมเนาะ อ้าว ตุ๊ลุงก็มีอันเรื่องตี้จะอู้แถมกำนึ่งเนาะ นะ อันนี้ก็ย้อนยุคแถมกำนึ่ง ก็เกยอ่านแล้วก็ฮะเนี่ยนะ เฮาเป๋นคนรุ่นสุดท้ายตี้เจื้อฟังป้อแม่ แล้วก็เป๋นรุ่นแรกตี้ได้ฮับฟังลูกหลาน พวกเขาก็คือรุ่นต่อไปนะ หลานถามปู่ว่า ในสมัยเมื่อก่อนเนี่ย ปู่นั้นเนี่ยคุณใจ๊จีวิตกั๋นอย่างใดโดยมี โดยตี้ว่าบ่มีเทคโนโลยีหยังนี่นะ หลานเปิ้นถามปู่นะ ก่อนนี้มันจะมีหยังนี่ ปู่ผ่อลอ มีเทคโนโลยีหยังสักอย่าง แล้วก็บ่มีเครื่องบินพาณิชย์เนี่ย มีเฮอบิน บ่มีอินเทอร์เน็ต บ่มีคอมพิวเตอร์ บ่มีโฮงหนังว่ะ บ่มีโทรทัศน์ บ่มีเครื่องปรับอากาศ มีแอร์ บ่มีรถหรู แล้วก็บ่มีโทรศัพท์มือถือตวย ปู่เขาอยู่กั๋นได้อย่างใดเนี่ย ปู่ก็ตอบหลานว่า เฮานี่บ่ใจ้จีวิตอย่างคนรุ่นหลานตี้เป๋นอยู่อย่างทุกวันนี้เน่อ อันนี้ก็คือนะ ก่อนนี้เปิ้นจะมีก๋านทำวัตรสวดมนต์กั๋น บ่าเดี่ยวนี้ บ่มีกั๋นนี่ บ่มีก๋านสวดมนต์ บ่มีน้ำจิตน้ำใจ๋หื้อกั๋น คนยุคนี้สมัยนี้นะ บ่มีก๋านหื้อเกียรติกั๋น บ่มีมารยาทกั๋นว่ะ บ่ฮู้จักละอายว่ะ บ่นอบน้อมถ่อมตนว่ะ คนรุ่นปู่ตี้เกิดระหว่างปี๋ 2490 มาเถิง 2510 นั้น จั่งโจคดี เพราะว่าก๋านใจ๊จีวิตของพวกเฮานี่ คืออันเป๋นของจริงตี้พิสูจน์ได้ นี่ ขี่รถเคิงเนาะ ก่อนรถเคิงมันหลายอะ ขี่รถเคิงก็บ่ต้องสวมหมวกกั๋นน็อก นี่ หลังเลิกโฮงเฮียนเป๋นละอ่อนดู ก็หลิ้นกั๋นจ๋นค่ำจ๋นมืด เพราะว่าบ่มีโทรทัศน์ผ่อดูนะ หลิ้นเตะก็เตะบอลกั๋นอยู่บนสนามโฮงเฮียน ปอค่ำปอมืด ไฟฟ้าก็บ่มี ทีวีก็บ่ได้ผ่อ นี่ แล้วก็หลังจากนั้นเนี่ย เฮาหลิ้นกับเปิ้นเป๋นโตเป๋นๆ เนี่ย บ่ใจ้ว่าเป๋นเปิ้นตางอินเทอร์เน็ต บ่หันโตหันตี๋นกั๋นเนาะ สัมผัสบ่ได้ เฮากระหายน้ำก็เปิดน้ำก๊อกกิ๋นได้ บ่ใจ้มีน้ำบรรจุขวดอย่างบ่าเดี่ยว นี่ดู ปู่เปิ้นบอกหื้อหลานนะ เฮาบ่เกยป่วย แม้ว่าจะดื่มน้ำร่วมกั๋นแก้วเดียวกับเปิ้นสามสี่คน ปวดโตเดิมดื่มได้เนาะ แก้วใบเดียวนะ เฮากิ๋นข้าวเป๋นจานๆ เนาะ ข้าวเป๋นถ้วยแบนเนี่ย ถ้วยเป๋นจานๆ ทุกวันโดยบ่มีปัญหาเรื่องโรคอ้วน เนี่ย เมื่อก่อนนี้เปิ้นถ้าจะมีรสดี มีผงชูรสอย่างเนี้ยเนาะ เท้าหรือว่าตี๋นเฮาบ่มีปัญหา แม้จะเดินเท้าเปล่าก็ต๋าม นี่ เฮาบ่เกยกิ๋นอาหารเสริม เฮาบ่เกยกิ๋นอาหารเสริมเน่อ เปื้อหื้อสุขภาพแข็งแรง คือเปิ้นอยู่อย่างธรรมดาเนี่ย เมื่อก่อนนะ คนเมื่อก่อนนะ โดยปี้น้องปกาเกอะญอเนี่ยนะ อายุเปิ้น 130 40 ก็มีนะ ศรัทธานะ มีจังหวัดหยังก่อเนี่ย เปิ้นว่ามีเถิง 120 ปี๋ก็มีนะ อันนี้เปิ้นก็บ่กิ๋นหยังดู มังสวิรัติแต๊ๆ ก่ะ กิ๋นผักกิ๋นไม้อยู่ป่าอยู่เขาเนาะ อายุเปิ้นยืน อันนี้เฮาบ่เกยกิ๋นอาหารเสริม แม้แต่หื้อสุขภาพแข็งแรง เฮาประดิษฐ์ของหลิ้นขึ้นมาเองเนี่ย เฮาลองไปผ่อตางอันปู้นน่ะ ตี้เปิ้นทุรกันดารบ่นะ ศรัทธานะ ละอ่อนนี่ยังมีอยู่เนาะ กิ้งแว่นรถนี่นะ กิ้งล้อรถยางนี่นะ เอาไม้อันนี้แกว่งไป แล้วก็หกตวยล้อ หกตวยอันแว่นรถอะ มันยังบ่หันสมัยเฮาเมื่อก่อน 50 ปี๋ตี้แล้วเนาะ ตี้ทุรกันดารปู้นนะ ป้อแม่เฮานี่เปิ้นบ่ใจ้ร่ำรวย แต่ตันหื้อเฮามีแต่ความฮัก บ่ใจ้หื้อวัตถุนี่ ละอ่อนบ่าเดี่ยวนี้ เปิ้นว่าหบเอารถเคิงก้าอะเนาะ เฮาบ่เกยมีมือถือ เครื่องเล่น ดีวีดี วิดีโอเกม คอมพิวเตอร์ หรือว่าอินเทอร์เน็ต เฮาบ่มีเปิ้น เฮามีแต่เปิ้นตี้มีตั๋วเป๋นๆ นะ เฮาไปเยี่ยมเปิ้นตี้บ้านโดยตี้บ่ได้นัดหมายกั๋น แล้วเฮาก็หาหยังมากิ๋นกั๋นสู่จู๊กั๋นอย่างสนุกสนานเนาะ สมัยเมื่อก่อนนี่อั้นแต๊ก่ะเนาะ ต๋ำเอาล้อเล่งกั๋นก้านี้ ญาติปี้น้องเฮาใก้ชิด เฮาก็ต้องมีเวลาหื้อกั๋นนักๆ นี่ แล้วก็คนรุ่นเฮานี่เป๋นเอกลักษณ์ และก็เข้าใจ๋ เพราะว่าเฮาเป๋นคนรุ่นสุดท้ายตี้เจื้อฟังป้อแม่นะ ศรัทธาญาติโยม ใผตี้เจื้อฟังคนเฒ่าคนแก่ เจื้อฟังป้อแม่นี่นะ เป๋นคนตี้ว่าเจริญรุ่งเรืองเนาะ นะ บ่เหลือกำป้อแม่ แต่กำผูกเกิน ตี้คุณนั้นเลอกำนั่นน่ะ เลอกำตี้ว่าว่าอยากสอนอยาก ผูกจะเล่านิทานหื้อฟังเน่อ ว่าอยากสอนอยากเนี่ย เปิ้นว่าหยังก็บ่ฟัง ใผว่าหยังก็ตึงฟัง หัวดื้อหัวรั้น แล้วเป๋นจะใด ลองผูกลองฟังก่อนเน่อ อันนี้เปิ้นว่า ว่าอยากสอนอยาก อย่างเปิ้นเจื้อฟังป้อแม่ อย่างวันนั้นน่ะ เนาะ คืนวันใด พระอาจารย์เณรหลักว่านกขี้ไถเนี่ย แต่มันมีปัญญาเนาะ นกขี้ไถมันตั๋วน้อยซะนะ เมื่อก่อน เดี๋ยวนี้ถ้าได้จิ๊บเจื้อไปละ บ่ใค่หันนะ นกขี้ไถนี่มาอยู่ตางหมู่ก่อนไถนะลูก มันเจื้อฟังป้อแม่นะกะ เปิ้นไปแว่วก๋ายนะลูกเน่อ ออกจากเขตไปก็โดนแหลวอะ แหลวยามไป อ้าว แล้วก็พวกเฮาคือคน จงสนุกกับเรื่องราวตี้เฮาได้เก็บไว้ เป๋นคุณสมบัตินี่ อันนี้จบหื้อตึงเนี่ยเน่อ ศรัทธาเน่อ โอ้ อันนี้ขอบคุณแม่เดือนเพ็ญเนี่ย เปิ้นส่งมานะ แม่เดือนเพ็ญ ทิมหว่าง ปู๊น เปิ้นอยู่หนองห้า น้ำบ่อหลวง ส่งมาเนาะ เอามาเล่าสู่จู้กั๋นฟัง เอาละ ศรัทธาญาติโยม ตุ๊ลุงจะเล่านิทานละ นิทานเรื่องนี้ก็เป๋นนิทาน เกยเล่ามากำกะหามึนแล้วเนาะ อันนี้อานิสงส์ของศีลเน่อ ศรัทธาเน่อ เป๋นจะใดลองฟังผ่อ อานิสงส์ของศีลนะ ในสมัยนึ่ง พระพุทธเจ้าของเฮานี่เปิ้นประทับอยู่ตี้เชตวัน ในเมืองสาวัตถี ทรงปรารภอุบาสกผู้นึ่ง ผู้มีศรัทธาคนนึ่งนะ ตี้สามารถเดินข้ามแม่น้ำอจิรวดี ไปฟังเตสน์ฟังธรรมได้ด้วยอำนาจคุณของศีล ได้ตรัสอดีตนิทานมาสาธกว่า กาลครั้งนึ่งนะ เมินนานมาแล้ว สมัยพระพุทธเจ้าทรงพระนามว่ากัสสปะ ในวันนึ่งก็มีอุบาสกคนนึ่งเนาะ ซึ่งเป๋นโสดาบัน เปิ้นฮักษาศีลนะ ศรัทธาเนาะ อุบาสกผู้นี้นะ คืออุบาสกก็คือคนเฒ่าป้อจายนะ คุณป้อจายเนี่ยเปิ้นเป๋นอุบาสกคนนึ่ง ซึ่งก็เป๋นโสดาบัน เปิ้นฮักษาศีล ได้โดยสารเฮือไปเนาะ โดยสารเฮือไปก๊าไปขายต่างบ้านต่างเมือง กับชายช่างกัลบกหรือว่าช่างตัดผมนี่นะ ผู้นึ่ง เปิ้นไปตวยกั๋น ออกเดินตางนะ ก่อนออกเดินตางเนี่ย ภรรยาของช่างตัดผมนี่นะ เมของเปิ้นนี่ก็สั่ง ได้ฝากได้ฝังหื้อกับอุบาสก ขอ จ้วยดูแลสามีของข้าพเจ้าตวยเน่อ ขอสั่งแล้วสั่งแหม ขอหื้อดูแล สั่งว่า ต้านเจ้าข้า หื้อดอก ขอเมตตาเน่อ ขอจ้วยดูแลสามีของดิฉันตวยนะคะ หื้อดอก สุขและตุ๊กข์ของสามีของดิฉันเนี่ย มอบหื้อเป๋นภาระของท่านก็แล้วกั๋น หื้อดอก หลังจากนั้นก็เฮือก็ออกเดินทางไป เฮือก็ออกเดินทางไปได้ 7 วันนะ ศรัทธาญาติโยมตังหลาย ได้ 7 วันนี่ก็ปรากฏว่าเจอพายุ พายุลมแฮงนะ กระหน่ำ ปั๊ดเอาเฮือจ๋นอับปางอะดู เฮืออับปางก็จ๋มลงไป จ๋มลงทะเลไป แล้วก็มันจ๋มลงไปราวกับเรือไททานิกอีกเนาะ ในนิทานนะ เฮือนั้นจ๋มลงไปราวกับเรือไททานิก ตี้เมื่อก่อนนั้นนะ ก่อนเนี่ยโด่งดังอะ เฮือไททานิกนี่นะ ป้อจายสองคนนั่นนะ คืออุบาสกแล้วก็กับช่างกัลบกนั่นนะ ก็ได้เกาะไม้กระดานวะนะ ได้ไม้กระดานคือไม้แป้นไม้หยังเนี่ย เกาะไม้กระดานแผ่นนึ่ง ลอยคอมา จ๋นว่ามาเถิงเกาะแห่งนึ่ง เป๋นเกาะร้างแห่งนึ่งวะ เกาะนึ่งเป๋นเกาะร้าง ตี้บ่มีผู้คนหยังสักอย่าง โดยความหิวนะ ช่างกัลบก ช่างตัดผมนะ ก็เลยไปฆ่านกน้อยมาปิ้ง ไปฆ่านกมาปิ้ง แล้วก็จวนอุบาสกผู้ถือศีลนั่นนะ มากิ๋นตวยกั๋น อุบาสกผู้มีศีลนั้นกิ๋นตวยกั๋น แต่อุบาสกปฏิเสธบ่กิ๋นเน่อ บ่กิ๋น เปิ้นกึ๊ดในใจ๋ว่าในสถานการณ์เช่นนี้ มีแต่พระรัตนตรัยเต้าอั้นเน่อ ตี้จะเป๋นตี้ปึ้งเฮาได้นะ จึงนั่งแล้วก็นึกเถิง ระลึกนึกเถิงคุณของพระรัตนตรัยอยู่ ในขณะนั้นเน่อ ศรัทธาญาติโยมตังหลาย ขณะตี้จ้างกาลบกก็ก่ำลังกิ๋นนกปิ้ง แล้วก็อุบาสกก็ก่ำลังนั่งภาวนาเนาะ อธิษฐาน ขณะนั้นก็มีพญานาคว่ะ มีพญานาคตี้เปิ้นเฝ้าอยู่ตี้เกาะล้างแห่งนั้นนะ อาศัยอยู่ตี้เกาะล้างแห่งนั้น แล้วก็ได้มาเนรมิตเน่อ ได้เนรมิตร่างเป๋นเฮือลำใหญ่ นี่ มาเนรมิตเป๋นเฮือลำใหญ่ บรรทุกทรัพย์สินเงินทองมาเต็มลำเฮือว่ะ โอ้ ก๋ายมาผ่านมาเนี่ย มาเต็มลำเฮือแล้วก็ก๋ายมา ก็มีเตวดาประจ๋ำทะเลนะ มีเตวดาประจ๋ำทะเล มาเป๋นต้นเฮือนะ มาเป๋นต้นเฮือ หรือว่ากัปตันเฮือนะจ๊ะเนาะ แล้วก็มีเสากระโดง มันมีเสาโด เฮือสำเปามีเสา เสากระโดงนี่ทำโดยแก้วมณี สีอินทนิลดู แล้วก็ใบเฮือนะ ใบเฮือเนี่ย ทำโดยทอง ทำโดยทองคำ เจิกทำโดยเงินดู มีหลายอย่างนะ แล่นมาสู่ตี้เกาะนั้น พร้อมกับประกาศว่า มีใผจะไปตวยพ่องหา มีใผจะไปด้วย มีใครจะไปด้วยไหม เอ้ยน่ะเนาะ มีใผจะไปตวยเฮือนี่พ่องเนี่ย อุบาสกก็ร้องตอบว่า ข้าพเจ้าจะขอไปตวย นี่ อุบาสกตี้เปิ้นถือศีลน่ะนะ ตี้เปิ้นโสดาบันน่ะ ข้าพเจ้าขอไปตวยเน่อ ข้าพเจ้าจะไปตวย นายกัปตันเฮือก็อู้ว่า ถ้าเช่นนั้นท่านก็ขึ้นมาเถิดครับ ขึ้นมาเลย ขึ้นมาเลย ว่า อุบาสกก็จวนนายช่างตัดผมขึ้นไปตวยกั๋น แต่นายกัปตันเฮือร้องห้ามไว้ว่า ขึ้นมาได้เฉพาะท่านเพียงคนเดียวอะ แถมคนนึ่งลอ มีแถมคนนึ่งอะ แถมคนนึ่งบ่ได้ว่ะ เพราะจาใด อุบาสกก็ถามว่า เพราะจาใดถึงบ่ได้ ก็เพราะว่า เฮือลำนี้นะ ขึ้นได้เฉพาะคนตี้มีศีลเต้าอั้นว่ะ คนตี้บ่มีศีลนี่บ่ได้ขึ้น เพราะว่าคนตี้บ่มีศีลนี่ จึงบ่ฮับขึ้นไปตวยเฮือลำนี้นะ โดยเฉพาะก็ขึ้นไปเฉพาะคนตี้มีศีล อุบาสกนั้นก็อู้ว่า อู้กับกัปตันเฮือว่า เอาเต๊อะ เอาเต๊อะ ถ้าเช่นนั้นนี้ข้าพเจ้าเนี่ยจะขอแบ่งส่วนบุญกุศล ตี้ข้าพเจ้าได้ฮักษาศีลหื้อแก่เขาก็แล้วกั๋นนี่ว่า โอ้ นายช่างตัดผมก็รับคำอนุโมทนาเนี่ย อนุโมทนาบุญกุศล ข้าพเจ้าขออนุโมทนาเน่อนะ เวลาเปิ้นไปตี้ไหนก็ทำบุญแผ่หื้อตวยเน่อนะ ทำบุญหื้อตวยเน่อ เจ้าของตี้เปิ้นทำนั้นแล้วก็ สาธุเนี่ย ได้บุญเหมือนกั๋นเน่อ ศรัทธาเน่อ สาธุได้ว่าปัตตาอนุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาซึ่งส่วนบุญ อย่างนั้นเนี่ย ช่างตัดผมเนี่ย เปิ้นมีศีล แต่ว่าอุบาสกแบ่งศีลหื้อ แบ่งศีลแบ่งบุญ แบ่งกุศลหื้อ นายกัปตันเฮือเลยหื้อขึ้นไปเนี่ย อันนี้เปิ้นเรียกว่า เทวดาจึงนำชายสองคนนั้นนะ ขึ้นเฮือแล้วก็นำไปส่งถึงฝั่ง พร้อมกับมอบสมบัติหื้ออีกมากมายนะ แล้วก็กล่าวอนุโมทนาคาถาว่า ดูเถิด นี่แหละ คือผลของศรัทธาที่มีศีล แล้วก็จาคะบริจาคนะ พญานาคแป๋งตนหื้อเป๋นเฮือนำอุบาสกผู้มีศรัทธาไปพร้อมกับบุคคลพึงคบหาเนี่ย บุคคลตี้เปิ้นคบหาสัตบุรุษก็เปรียบเหมือนอันนายช่างตัดผมเนี่ยนะ เปิ้นคบกับสัตบุรุษเท่านั้น พึงจะทำความสนิทสนมกับสัตบุรุษ เพราะการอยู่ร่วมกับสัตบุรุษนั้น นายช่างตัดผมจึงถึงความสวัสดี หรือถึงความสวัสดี แคล้วคลาดปลอดภัย เพราะว่าคบสัตบุรุษนี่นะ เมื่อกล่าวจบแล้วพญานาคกลับวิมานของตนไป นิทานเรื่องนี้ก็จบลงไปซะได้ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ผู้มีศีล ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ จบ ศรัทธา อันนี้อานิสงส์ของก๋านฮักษาศีลเน่อ ศรัทธาเน่อ ศีลธรรมกัมมัฏฐาน ถ้าว่าเฮาฮักษาศีลนี่ก็จะมีอันก้ำอันจู สิ่งตี้ก็จะมาปกครองฮักษาดูแลเฮา หื้ออยู่เย็นเป๋นสุขเยียะก่ะเนาะ เพราะนั้นก็ศรัทธาญาติโยมตังหลายก็ เวลาว่าเฮาบ่ได้ไปวัดไปวาก็ฮักษาศีลอยู่บ้านหั้นก็ได้เนาะ เอาวัดเป๋นบ้าน แต่ว่าวันเสาร์ตุ๊ลุงก็มาปั๋นศีลหื้อแหมก่ะเนาะ เอานี่แหมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุงมีหลายอยู่นะ ตะเจ๊าก็เปิดเพลงไปกำ พัก กำนี้ก็จะพัก ก็จะยั้งหื้อกำนี้นะ ยั้งตอนตี้เถิงชั่วโมงก็พักกิ๋นน้ำ ฉันน้ำหื้อก็เตียวไปเตียวมายืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นแหมกำนี่นะเนาะ อันนี้เอากำบ่าเก่าเน่อ กำพังเพยบวกกับสังขารธรรม นี่ อันนี้เป๋นหนังสือของปี้หนาน สิงห์คำ ยะท่าตุ้ม ดงหาดนาค เปิ้นมอบหื้อเมินละ เป๋นป๊อบผญาเน่อ ในนะศรัทธา กำบ่าเก่านี่มันเต็งแต๊แต๊ๆ กำบ่าเก่า กำพังเพย กำค่าวฮ่ำ กำเค่อ หยังต่างๆ นี่นะ มันรวบรวมใส่ในนี่ กำพังเพยบวกกับสังขารธรรมนี่เป๋นจาใด เปิ้นว่า ถ้าว่าปืนเฮาบ่เต็มแหล่ง จะไปดีบ่ดีไปสอดป่า นี่ ก๋านไปแพะไปป่านี่ต้องมีอาวุธครบนะ เสือ สิงห์ กระทิง แรด มันนักโดเนาะ จะได้เอาป้องกั๋นตั๋ว บ่มีมีดพร้า จะไปล่าเดินดง นี่ ในดงป่าไม้นั้นมันมีสัปปะ เวลาว่าเฮาเตดถ้ำนี่นะเนาะ ถ้ำเลิงนี่นะ กั๋นเวลาเปิ้นเข้าป่า เปิ้นฮ่ำไปตางตุ้นไม้ตุ้นตอก ปองก้า สัตว์ป่าต่างๆ เนี่ย เหมือนเฮาอันไปแอ่วอันในแพะในป่าแต๊แต๊ เปิ้นจินตนานะ ถ้าว่าบ่มีมีดพร้าจะไปล่าเดินดง ถ้าเงินบ่เต็มถุงนี่บ่ดีไปแอ่วกาด กาดนี่มันมีสิ่งล่อหูล่อต๋าหลายเนาะ ศรัทธาญาติโยมเนาะ เฮาจะกิ๋นหยัง เฮาจะเอาหยัง เสื้อผ้าอาภรณ์มีหั้นหมดนะ ในตลาด หรือว่ากาดนัดต่างๆ เนี่ย ถ้ามีเงินเต็มถุงจะไปแอ่วกาด ถ้าว่าไปนุ่งผ้าขาวเนาะ เฮานุ่งผ้าขาวก็บ่ดีไปแอ่วสามปอยอยู่ดู ก็มันก็แปลกเหมือนกั๋น แต่อันนี้ก็จะคัดค้านหน่อย ซ้ำเตอเปิ้นนุ่งสูทขาว เปิ้นไปโตยตุ๊เจ้า เป๋นจุมเป๋นหมู่กั๋นไปตานหัววัด อันนี้ก็ไปอย่างนึ่งเนาะ แอ่วสามปอยหลวง ไปปอยนั้นแล้วก็พดปอยนั้น ไปวัดนั้น ไปวัดนั้นเนี่ยก่ะ ไปกิ๋นไปตานโตยหัววัด หันว่าโตงามก็บ่ควรดีเบ่ง หันว่าโตเก่งก็บ่ดีลาสา เนี่ย ยามเมื่อหันป๋า กึ๊ดหากาแหกาสุม ก๋างตุ้งก๋างนากั๋น หันปูหันป๋า หันหยังก็เกมอันนี้ เปิ้นว่า เมื่อยามหนุ่มนั้นเข้าใจ๋ธรรมนี่ ยามเมื่อหนุ่มกำลำไม้ เซาะฮิเซาะหาเงินคำกำแก้วไว้นะ สร้างเนื้อสร้างตั๋ว สร้างหอสร้างเฮือน แป๋งหอแป๋งเฮือน ซื้อตี้ซื้อหนนี่ก่ะนะ เปิ้นว่ายามหนุ่มนั้นก็เข้าใจ๋ธรรม แล้วก็ยามเมื่อกิ๋นบ่ลำนะ ยามเมื่อกิ๋นยังลำอยู่ ยังเคี้ยวเต็มปากอยู่นะ เปิ้นว่ายามเมื่อยังหนุ่มอยู่ กิ๋นหยังก็ลำนะ กิ๋นหยังเคี้ยวเต็มปาก กิ๋นหยังก็ลำ แล้วก็ยามเมื่อเป๋นละอ่อนนี่ ปุดโธ่ เปิ้นว่าขบดูกไก่ดังซามๆ เสียงดังซามๆ ว่ะ เมื่อว่ามีอายุ 73 โอ้ มีต๋าก็ผ่อบ่ได้ว่ะ เปิ้นกิ๋นหยังก็ขบบ่ได้ เพราะหยัง เพราะว่าหันเปิ้น กันว่าหันเปิ้นตุ้มป๋านี่ก็ยังแควน ปอจะไหวว่ะ แต่ถ้าว่าหันเปิ้นตุ้มครัวใน น้ำลายไหลขยาก เพราะว่าเขี้ยวในปากนี่มันเหลือสองสามสี่ นี่ มันก็ไปต๋ามกาลเน่อ ศรัทธาเน่อ กึ๊ดอยาก กึ๊ดอยาก เขี้ยวจะหล่อนนี่นะเนาะ ศรัทธาเนาะ บางพ่องก็ย่ำหล่อน แต่ยังตุ๊ลุงนี่ขบอยู่เนาะ ย่ำหล่อนตวยเนาะ เอาดีเหมือนกั๋นเว้ย ย่ำหล่อนตวยนะ แต่ว่าเขี้ยวมันเจ็บนี่นะ เขาว่า โอ้ย จะไห้ก็ปอไห้ จะหุยก็ปอหุยนะ กั๋นมันเจ็บเขี้ยวนี่นะ เพราะว่ามันแจ่มไห้มันดีนะ คืออยากจะเจ็บเหมือนกั๋นเนาะ เจ็บเขี้ยวเนี่ย เพราะว่าเขี้ยวในปากมันเหลือสองสามซี่ แล้วก็แสนเบื่อหน่ายตั๋วเก่า แสนเบื่อหน่ายตั๋วเก่า ต๋ายมันก็บ่ต๋าย เปิ้นเขียนมาอี้นะลุงเนาะ แสนเบื่อหน่ายตั๋วเก่า ต๋ายก็บ่ต๋าย เยียะหื้อดีนะ เนี่ย ก็อย่างว่านั่นก็เฮามันป่นวิบากเตื้อเนาะ ทรัพย์สินบ่มีหลาย ลูกหลานบ่มาผ่อ โอ้ แต๊ก่ะ ขอนมีเห็ดนี่ ทรัพย์สินบ่มีหลาย ลูกหลานก็บ่มาผ่อ เปิ้นว่าขอนมีเห็ด แล้วก็เอาแต่นั่งตั๋วก่อง อยู่ต๋ามวิบากกรรม นี่ จบ ศรัทธา เป๋นกำพังเพยเน่อ กำพังเพยกับสังขารธรรม สังขารธรรมเฮาก็มีอย่างอี้ ศรัทธาญาติโยมเนาะ เจ็บป่วยเมื่อยไข้ มันเป๋นธรรมดา เวลาว่าเฮาอยู่ดีกิ๋นได้ก็ ใค่กิ๋นหยังก็กิ๋นไป ใค่แอ่วก็แอ่วไป ทำบุญทำกุศลไป เวลาเฒ่ามาเนี่ย โอ้ย นักแก่เนี่ย ศรัทธาเน่อ อย่างเฮามากึ๊ดฮอดเมื่อก่อนเนี่ย กับเดี๋ยวเนี่ย มันจะเป๋นจาใด ศรัทธา บ้านเมืองเฮา เมื่อก่อนเนี่ยเฮาไปกิ๋นไปตานเนาะ ไปกั๋นเป๋นจุมเป๋นหมู่ รถนี่เป๋นร้อยร้อยคันน่ะ ไปกิ๋นไปตานบ้านนั้นเมืองนั้น โอ้ย หนตางนี่เปิ้นจุกผ่อกั๋นเป๋นเกิ่มนี่แหละ ก็รถตู้หมู่นี้จะไปไหนล้ำเลยอะ เนาะ โอ้ คลื่นวิทยุนี่ก็ดีแต๊เนาะ ศรัทธาเนาะ รวบรวมคนได้ง่าย ปี้น้องเมืองเป้าเมืองฝาง โอ้ แถวเชียงแสน เจียงฮาย ลำปาง เนี่ย เปิ้นจะไปไหนก็ เวลาว่าไปกิ๋นไปตานใส่สูทขาวเผอะขาวเผือก เต็มวัดเต็มวา แล้วเดี๋ยวนี้เฮาย้อนยุคไปตึงบ่าเก่าเนี่ย ตังหน้าเฮาจะมีอยู่จา ศรัทธาเนาะ ก็ขออัน มันขี้ข่ายเนาะ องศานี่ก็หลังว่าดีอะกะ เนาะ ผาถนาเอาอย่างอาจ๋ารย์ต้าน อาจ๋ารย์เณรหลักเปิ้นว่าน่ะ จ้วยกั๋นสวดมนต์เน่อ จ้วยกั๋นสวดโยโกฮ้องไป เพราะว่าหื้อมันขี้ข่ายไป ก็นักหนามา เฮาใค่มันลดถอยลงไป ลดถอยลงไป หายไป หายไปอะนะ มันเพิ่มมาติ๊กๆ อะ ฉะนั้นก็เฮาอยู่กับหอกับเฮือนก็จะไปประมาทเน่อโลงเน่อ อยู่กับบ้านกับจองน่ะดีแล้วเนาะ เพราะว่าเฮาก็บ่ได้ไปไหนก็เอาวิทยุเป๋นกู่นะกะเนาะ แถมบึดก็ฟังธรรม แถมบ่าย 3 โมงน่ะ มันมีนี่หมดอะ ศรัทธา ตั้งแต่ตอนเจ๊าเถิงเข้านอนปู้นน่ะนะ เอาของดีมาฝากหื้อกับศรัทธาญาติโยมตังหลาย แต่ตุ๊ลุงก็มันมาเมาอี้อะนะ แต่ว่าใจ๋มันหูมได้ ลุกเจ๊าแต๊ ลุกเจ๊าตั้งแต่ตี 1 มานั่งทบทวนหยังต่างๆ พ่องก้าอี้นะ เตื้อก็เปิ้นโทรกั๋นเข้ามาพ่องเอี้ยนะ ก่อนตี้จะเข้ารายก๋าน ก็กะเกมงานมันไว้ วันนั้นก็เอามาเล่าสู่จู้กั๋นฟัง แถมบึดก็จะทำก๋านบ้าน แถมจะเอาหยังมาอู้จ๋าพูกเจ๊า เดี๋ยวยังแควนหน่อยเฮ้ย มันก๋างวันมันมีอะ เฮามีกำเจ๊าเฮ้ย ก็ยังแควนหน่อย มันได้สาละวนนักหลายอย่าง แล้วก็จะได้เสาะหาธรรมมาเตสนา ก็ธรรมก็มีปะเลอะ ซะเดียวก็ซ้ำเก่าซ้ำใหม่กั๋น นี่ก็กอยฟังไปนะโลงเน่อ นะ เอาเป๋นกู่เป๋นกีมกั๋นไป ต่อจากนี้ไปก็ตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ ศรัทธาญาติโยมตังหลาย เฮาก็จะได้เปิดสายหื้อศรัทธาได้โทรกั๋นมา อยู่ตี้ไหน เช็คคลื่นเช็คสายเนาะ แจ้งผลก๋านฮับฟังว่า อี่แม่ฟังอยู่เน่อ อยู่ตี้ไหนอี้นะ ก็ลองโทรมาตี้ 089 955 6506 นี่ 089 955 6506 โอ้ เมื่อคืนแล้วนี่ฟังอาจ๋ารย์พระครูอภิวัฒน์เปิ้นอู้ม่วนแต๊ ศรัทธา เมื่อคืนนะ 2 ทุ่มเถิง 3 ทุ่ม ฟังเปิ้นอู้เปิ้นจ๋าเกี่ยวกับอันนิทานหยังต่างๆ มันจินตนาการ เอาอันวีไปบุโผใส่ตุ๊ลุง ยายน้อยเจริญปอน เจ้า ไหว้สาเจ้า งดเหล้าเข้าพรรษา ฝนตกสักค่ำแต่ตอนเดียวนะเจ้าเนาะ ก่อนวันปอวันแม่มีในหนังสือสีฟ้ากระดาษสี ก็จะสี่นะเจ้าเนาะ จะหนักนะเจ้า เปิดก่อนเนอะ เจ้า 12 สิงหา ก็เป๋นวันแม่ อันตี้แน่ ๆ ป้อแม่ตังหลาย มีลูกมีหลาน บ่ว่าญิงจาย จักไปหื้อกาย เป๋นวันโศกเศร้า ความจริงแล้วนา วันแม่นั้นเล่า มันมีตึงวันเน่อนาย จ๋ำไว้เหียเต๊อะ ลูกหลานตังหลาย วันแม่ของนายมีตึงวันเจ้า เลี้ยงเปิ้นหื้อดี จ๋นเปิ้นแก่เฒ่า แม่คือพระเจ้าของเฮา ดูแลหื้อดี ไปหื้ออับเศร้า ป้อแม่ของเฮา พระเจ้าลงเน่อ เจ้า กำยองวันละกำเนาะเจ้า กำว่าออล่อนะเจ้าเนาะ ภาษาไทยแปลว่า น้ำพริกจิ้มมะม่วงนะเจ้า คือน้ำพริกจิ้มนะเจ้า ไหว้สาเจ้า สาธุ ตำออล่อ เจ้า อันแม่น้อยโทรมาก็บ่ได้ฮับสายสักกำ เจริญ ไหว้สาครับ ไหว้สาครับ ลุงลูกเจ้า เฒ่ามานี่หันเปิ้นว่าคนในน้ำลายไหลบ่ได้เนาะ ครับ มาสู้ตำบ่าเขือบ่ได้จ้ะ หลามบอนไกลนะ ขอบคุณเน่อ ตะกี้แม่น้อยอู้เรื่อง 12 สิงหาวันแม่เนาะ ตุ๊ลุงมานิตก็ไปขอก้าพันธุ์ไม้สักล้วนๆ เลย จะไปปลูกวันที่ 12 สิงหาในบริเวณสำนักสงฆ์ที่นี่นะ มีหลายอยู่เป๋นร้อยๆ ต้นอยู่ ก็ศรัทธาเปิ้นมาพัฒนาวันที่ 11 วันที่ 12 ก็ขอป้อหลวงบ้านเฮาประกาศเน่อ หมู่ที่ 9 เน่อ บ้านป่าไม้แดงหมู่ที่ 9 เน่อ จะปลูกต้นไม้ตวย และอย่างที่สอง ตุ๊ลุงก็ต้องขอขอบพระคุณศรัทธาญาติโยม ตึงบ้านป่าไม้แดงหมู่ 9 ตามสาระทับใกล้ ตี้ได้จ้วยกั๋นบริจาคเจาะบ่อบาดาลสำเร็จแล้ว ต่อท่อเมนขึ้นเถิงแท็งก์ละ เดี๋ยวนี้ได้ใจ๊ตั้งแต่วันที่ 3 ต๋อนเย็น เถิง 160 หลังคา ตั้งแต่บนดอยกิ่วลงมาเถิงป่าไม้แดงหมู่ที่ 9 ตังลุ่มนี้ สบาย น้ำใสสะอาด จากธารน้ำใจ๋ก๋ายเป๋นน้ำบ่อแก้ว ต้องขอขอบคุณสะพานบุญ แม่ศรีเพ็ญ ธรรมขันแข็ง แม่วันเพ็ญ ดาวี ตี้เป๋นสะพานบุญบอกหื้อตังกลุ่มบ้านศรีวิไลบ้านยา ตี้มีเจตนาแก่กล้าบริจาคจ้วยก๋านเจาะบ่อบาดาล 88,800 บาทถ้วน ป๊นจ่อยหมด สาธุ ปั๊มก็ไหม้ ท่อก็ไหม้ สะเมิดก็ไหม้ ลุง สาธุ ก็ต้องขอขอบคุณ ขอหื้อทุกคนอยู่เย็นเป๋นสุข เย็นอย่างใดดี เฮากิ๋นน้ำเย็นอาบน้ำเย็นเน่อ สบายกายสบายใจ๋ อย่าไปฮ้อน บ่มีหยังฮ้อน มาเบียดมาบังเน่อ หื้อแข็งแรง อยู่ดีมีสุข กู้ผู้กู้คน ตึงบ้านเปิ้นบ้านเฮา ตึงสาระทับใกล้ ขออนุโมทนาบุญครั้งนี้ ตี้ได้มีน้ำใจ๋ก๋ายเป๋นน้ำบ่อแก้ว หื้อทั่วทุกหมู่บ้านในป่าไม้แดงหมู่ที่ 9 ขอหื้ออยู่ดีสบาย อายุวัณโณสุขังพลัง และขอบคุณตุ๊ลุงตวย ไหว้สาตุ๊ลุงครับ น้ำบ่อแก้วกิ๋นยิน เปิ้นว่านะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พินเนาะ เจ้า แม่พินเจ้า ฟังเจ้าแล้วนะเจ้า ป่าแดดในเมือง ฟังตั้งเพลงมาละ โอ้ โห ถูกเจ้านะ เจ้า ผูกตำเจ้านึ่ง มันตื่นเจ้า เจ้า ผูกตำเจ้านึ่งอยู่ ขอบคุณแม่พินเด้อ ป่าแดดในเมืองเนาะ เจ้า ไหว้สาเจ้า สาธุ อ้าว สายต่อไป เจริญปอน สาธุพระคุณเจ้า วันนี้เสียงของพระคุณเจ้าบ่ค่อยได้ยินทีเจ้า แม่อยู่ไหน แม่อยู่ตาดตอนเจ้า โอ้ ตาดตอนปู้น มันไก๋นี่บ่ได้ยินที แม่จื้อหยังแม่ ฮะ แม่อยู่ตาดตอนน่ะเนาะ เจ้า แม่หยัง เสียงมันแซ่ มันสั่ว มันบ่ค่อยชัดดีอะ แม่ไหลแต๊ดๆ เน่อ เจ้า ไหลละ ไหลไปไหลมา ไหลเลยว่ะ ก็เดี๋ยวฟังแหมหลายๆ คนกั๋นเนาะ มันจะหื้อพอเด็ก ป้อน้อยบุญปันเปิ้นจะมาเนี่ยก็ โอ้ ตาดตอนไก๋เหมือนกั๋นน่ะเนาะ เจ้า แม่ฟังเมินละกะ ฟังตลอดเจ้า โอ้ ตาดตอน ขอบคุณแม่หลายๆ เน่อ บุกก็มาอยู่เนาะ เจ้า สาธุ โอ้ ปี้น้องตาดตอนเปิ้นกั๋นนะเนี่ย เอ๊ะ เปิ้นฟังบ่ชัดบ่ถี่ว่ะ เสียงโซ่ๆ ซ่าๆ จะได้เจ้าพระบาทอุดมหัวนี่ เจริญปอน ครับ ไหว้สาครับ โอ้ มาแล้ว ป้อน้อยบุญปัน อายุวัณโณสุขังพลังกับตุ๊ลุงอยู่เนอะ โอ้ ดีกะ ดีกะ เมืองฝางอากาศดี วันนี้ฝนบ่มี ชัดเจนดีครับผม โอ้ ชัดเจนในไก่หันนี่เนาะ ครับผม กราบไหว้สาตุ๊ลุง เป็นกำลังใจตุ๊ลุงเนอะ โอ้ ขอบคุณหลายๆ เนอะ ป้อน้อย ผม กราบไหว้สาครับ สาธุ ป้อน้อยเปิ้นมาโวยไปโวยนา กระชับ กระชับดีแต๊เนาะ ป้อน้อย เสาหินปู้นนะ ป้อน้อยบุญปัน มโนคร ขอบคุณป้อน้อย เจริญปอน ไหว้สา อันนี้แม่อุ้ยหลา หลวงหลา เจ้า โอ้ อุ้ยหลา วงสายะมาแล้ว เจ้า เจ้า อุ้ยหลาฟังเจ้า อุ้ยหลา วงสายะ ฟังเจ้าแล้วกะ ฟังเจ้าแล้ว แต่กะ ดงหาดนาคเด้อนี่นะ เนาะ นึกถึงบ่ได้ โอ้ ขอบคุณนะ อุ้ยเนอะ ตี้กึ๊ดถึงตุ๊ลูกตุ๊หลาน โทรมาพ่องเอี้ยกะดีละเนอะ เจ้า มันโทรมาบ่ได้เนี่ยกะ ติดแล้วเหรอ ขอโทษ เน็ตก็แล้วกะ 96 แล้วยะ โทรมาบ่ได้ 90 ปลายแล้วนะ โอ้ อุ้ยหลานี่ บุญหนัก ไหว้เจ้า ขอบคุณอุ้ยหลาเด้อ สาธุ สาธุ กำลังใจ โอ้ ดีอกดีใจเนอะ อุ้ยหลา มาหืบศีลหืบปอนปันปอน มาปิ้นกำลังใจหื้อตุ๊ลูกตุ๊หลานเนอะ อุ้ยหลานะ วงสายะ ดงหาดนาค โอ้ เข้ามาใหม่เนอะ เข้ามาใหม่ เข้ามากะใหม่โยมเนอะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนกันเนี่ยเนาะ โอ้ หนองบัว เจ้า หนองบัวชัยปราการเนาะ เจ้า ตั้งแต่เช้าแล้วแน่ โอ้ ดีกะ ดีกะ โอ้ ชัดเจนดีเนี่ยตุ๊ลุง ชัดเจนดีเนาะ ฟังคืนของอันพระบาทอุดมนะเนาะ เจ้า โอ้ นะครับ อีแม่ตาตอนเปิ้นได้ยินถี่นะ มันไกลไปหน่อยนะ ตาตอนมาได้ เจ้า ขอบคุณแม่สีทอนเนอะ สาธุ โอ้ อันนี้เป็นตัวแทนพี่น้องอัน น่ะ ชัยปราการเนอะ แม่สีทอนเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เอื้องไพ มึนๆ ได้มาเตอหนึ่ง แต่ฟังอยู่เนาะ อันนี้นะ อันเอียงห้วยตองสักเนี่ยมาดีกะเจ้า เปิ้นปิด 2 วันนะ 4 5 วันนี้มันแรงเบิดได้ยินนะกะ เปิ้นปรับปรุงระบบเสียง เปิ้นเปิดวันใดก็ได้ แล้วเดี๋ยวนี้ฟังคืนไหน ฟังอันนี้อันหยังก็ อันที่ออกมาเดี๋ยวนี้ อ๋อ แดนดินถิ่นล้านนากะ แม่นอะ ใช่ แม่นอะ แม่นอะกะ แดนดินเนี่ย ตอนเช้าอีได้ยินกับตุ๊ลุง อ๋อ ตอนที่ตุ๊ลุงออกนี่นะ ได้ยินกะ เดี๋ยวสักบึดนึงบัดได้ยินแล้ว เยอะนะ เปิ้นเปิดกันหนักจ้ะ มาควายมาเนาะ เจ้า เจ้า ไหว้สาเจ้า โอ้ ขอบคุณเนอะ สาธุ แม่เอื้องไพรชัยยอง แต่คือแล้วตุ๊ลุงก็หมุนไปฟังแม่วางเรดิโอปู้นน่ะ ฟังอาจารย์พระครูเขาจนจบแหละ เปิ้นเปิดจนจบ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ ตังประเทศอันเจ้า เจ้า โอ้ แม่โนนนะ เจ้า แม่โนน โอ้ แม่โนน ป่าแดดดอนชัย โอ้ เจ้า ฟังเจ้าแล้วครับแม่ ฟังเจ้านะเจ้า วันนี้มาตึงปี้ตึงน้องเหรอ นะกะ เจ้าแม่พินก็มาแล้ว มาตึงปี้ตึงน้องก็ดีแล้ว เป็นหยังนะโธ่ มาเถอะ ผู้ก็มาแถมเนาะ เจ้า ฟังตึงวันนะเจ้า อากะ ฟังตึงวัน ตุ๊ลุงก็ฟังอันครูบาในวังตึงวันอะ เจ้า เทศน์ธรรมมนต์ อยู่ตำบลป่าแดดนะเนาะ แม่โนนก็อยู่ป่าแดดเนาะ เจ้า ตุ๊ลุงในวังนะ ฟัง เจ้า ฟังเปิ้นเทศน์ ฟังเปิ้นเทศน์ ฟังเปิ้นเทศน์ธรรมมนต์ เปิ้นมาถึงสองคืนเนาะ 96 แล้วก็ 104 เหมือนกับพระครูไพศาลนี่กะ ทุ่งป่าเกร็ด เอา ขอบคุณแม่โนนหลายๆ เนอะ เจ้า โอ้ เจริญปอน เจริญปอน อยู่ดีมีสุขเนอะ นะ มึนๆ ให้เปิ้นมานะ แม่โนนน่ะ เอาสายต่อไป เจริญปอน ไหว้สาครับตุ๊ลุง ไอ้บุญมากะ ครับผม โอ้ ไอ้บุญมา โอ้ ได้ฟังทุกวันครับ แต่บ่ได้โทรครับ อยู่ใหม่หนองหอยเนาะ ครับผม โอ้ ตุ๊ลุงมันจะได้ เมื่อก่อนได้ออกดอยสุเทพแต่ เป็นหยัง อันนี้ก็ตึงคืน เฮาก็ตึงดัง ไอ้หน่ง เปิ้นบวชแล้วเหรอ ฮะ ไอ้หน่งที่ฮ้องเพลง เออ บวชแล้ว บวชแล้ว หน่งน่ะ เปิ้นบวชแล้วเหรอ บวชแล้ว บวชแล้ว เปิ้นยังส่งอันนั้นมาหื้อตุ๊ลุงผ่ออยู่เนาะ เออ ส่งเปิ้นบวช แต่ถ้าจะบวชเมินเนาะ ถ้าจะสึกแล้วเนาะ ฮู้เปิ้นเนาะ อันนั้นนี่ อายุ 60 แล้วเนาะ นักร้อง เออ นะ ตุ๊ลุงวันนี้แต่คนที่รู้ว่าอุ๊ยไม่อุ๊ย เปิ้นไปวัดกันเป็นทุกข์เป็นยากแต่ แม่นละ แม่นละ โอ้ย มันเป็นอย่างไรแล้วเนี่ย มันทำให้คนแห่งประเพณีเนี่ย แต่ดีเนาะ ว่าตุ๊เจ้า มันโตโลกอะ พระองค์ ครับ พระสังฆเจ้ามันก็มีจิตเมตตา มีคลื่นธรรมะให้ออกหลายคลื่นเนาะ ดีแล้ว อยู่ทั้งบ้านก็ฟังได้ยินอยู่เนาะ อ้าว ยินดีไอ้บุญมาเนอะ ครับ กราบไหว้สา ครับ ใหม่นะ หอย โอ้ อันนี้ก็บุญมาแต๊ๆ เปิ้นมึนๆ ไหนเปิ้นมา บุกก็มาเด้อ เจริญปอน เจริญปอน ติดแล้ว โหล ติดแล้วนะ แม่อยู่ไหน โหล เออ แม่เพ็ญกันน่ะ แม่เพ็ญขาวเตี้ยน่ะ เออ เอาใหม่ เอาใหม่ เออ มาแล้ว มันซ้อนกันเฮ้ย เอาแม่เพ็ญว่าไปเลย แสงไฟสว่างตา แสงธรรมสว่างใจ สว่างตาและแสงไฟ สว่างใจและแสงธรรมเจ้า ฟังเดือนดิน พินละนา ชัดเจนเด้อตุ๊ลุงเด้อ เออ เออ น่ากะ น่ากะ 103 หั่นน่ะ จ้ะ สาธุลุงเด้อ ขอบคุณเด้อ สาธุ เออ นี่ก็ตาจ้างเวงหนองหล่องเด้อ แม่เพ็ญขาวเตี้ย คนสู้ชีวิตนี่นะ เจริญปอน ไหว้สาสาธุลุง เออ ตังใดจ๊ะ ปอนอ ก็ปานทันใจอ่ะ โอ้ ปอนนั้นปานนะ สาธุ เออ ถึงวันมันบัดติดสักเกียรติอะครับ เออ ติดแล้วเหรอ วันนั้นปานดอนใจ ครับ ก็โทรเนี่ย ครับ ก็ฟังเนี่ย ตุ๊ลุงกำลังหา กำลังจะไปไหว้พระพอดีอะ ครับ เออ โอ้ ปอนนั้นก็ฟังเจ้าแล้วเนาะ ดีแล้วกะ ครับ ดอนใจ ครับ ดอนใจก็ใกล้ๆ กับอันกาด ครับ ครับ อันกาดอัน ตำบลท่าซุกเศร้าเหรอครับ อ๋อ ไม่ใช่กาดตุ่นเป่า ไม่ใช่กะ ถึงกะ ครับ ครับ เออ เปิ้นปอ ตุ๊ลุงเคยมาจ้า เออ ถ้าดอนชัยตุ๊ลุงเคยไปจำตาเหินน่ะนะ แล้วก็โฮงยา ตาเหินครับ ต้นตาเหิน ดอนชัย ล่องเหนือ แต่เคยไปวัด เคยไปวัดดอยแก้วทำเหรอ ก่อนนะ กินสลากอะ ก็เป็นวัด เข้าวัดทุกเช้าครับ เออ แล้วก็อยู่บ้านดอนชัย ดอนชัยอะเนาะ ฮิมโฮงยาน่ะเนาะ ปอเนาะ ครับ ครับ ใกล้กับโฮงยาก่อ ครับ ครับ อยู่ลายโฮงยาครับ เออ นั่นก็โฮงยา ครับ หลังพระธาตุมหาชัยครับ เออ ดอยพุทธามหาชัย ตุ๊ลุงก็เคยขึ้นไปนะ บุญปุ้นนะ ตี้เปิ้นมีโครงกระดูกไว้หั่นนะ เปิ้นมีโครงกระดูกมีอยู่ก้า เป็นกำลังใจตุ๊ลุงเนอะ เออ ยินดีเนอะ ปอนานเนอะ แต่ก่อนนั้นก็ไปนะ มีโครงกระดูก มีโครงกระดูกให้นะ เปิ้นเขียนไว้แต่ว่า เมื่อก่อนเราก็คือเหมือนท่านนั่นแหละ เจริญปอน ไหว้สาครับ ตุ๊ลุงครับ โอ้ ปอหลวงวินนะ ครับ ครับ โอ้ ปอหลวงวินก็มาแล้ว ปอหลวงวินฟังตังใดน่ะ ฟังไม่ได้ตังนั้นน่ะ อ๋อ วิทยุอะ เออ สันขี้เหล็กเนาะ ดูยัน อันขึ้นยังไง 104 อ่ะ เออ 104 ก็นี่ก็วัดอันนี่กะ ฝายหินนี่กะ 104 นะ ครับ สูงถึงไกลขนาดได้ บางไกลก็ได้ยินนะ เออ เออ โอ้ ปอวินก็ฟังตลอดเนอะเนาะ หลายวันแล้ว ไม่ได้ฟังกันเนาะ นั่นกะ หลายวันแล้วแกนะ อันนี้ก็จะมา 3 วัน พุกก็มาแถม มาทุกวันนะ เออ พุกก็มาแถมเจ้าหนึ่ง ทำการบ้าน โอ้ ครับ ครับ ขอบคุณปอหลวงวินหนักๆ เนอะ สันขี้เหล็กเวงป่าเป่าเหมือนกันนะเนี่ย โอ้ย คืนนั้น คืนฝายหินเนี่ยก็ไปไกลนะแกเนี่ยเนาะ เวงป่าเป่าเหมือนกันนะน่ะ ลาข้ามดอยนางแก้วพุ้นน่ะ พดบ้านแม่ฟองเขาพุ้นน่ะ แจ้ห่ม เอาน้องเบล ครับ ไหว้สาครับ ตุ๊ลุง น้องเบล น้องเบล มาแล้ว ตื่นตั้งแต่ตี 4:40 ละ เออ ตื่นเช้าได้ ครับ ตื่นได้ตี 3 แล้วครับ อ๋อ จริงๆ ก็ฟังตั้งแต่ตี 1 ครึ่งแล้วแหละ ตี 1 แล้วแหละ เพลงตุ๊ลุงอ่ะ เออ ฟังเพลงไปเลยๆ นี่ มันหลับ แต่มันหลับไปเหีย ไม่เป็นหยังก็โทษก็มันกล่อมหลับลูก และแต่ตี 3 นี่อันตื่นมาก็กินกาแฟแล้วก็ฟังตุ๊ลุงไปกับจิบกาแฟไปอะ โอ้ ดีแล้วครับ เดี๋ยวนี้อยู่ ได้อารมณ์ โดยฟังธรรม โดยเข้าบรรยากาศพอดีอะ เออ ฟังไปกับจิบกาแฟไป จิบน้ำขิงไป โอ้ เป็นที่คอยได้ เออ สุข ใจ อันนี้เอากาแฟ เป็นกำลังใจให้ตุ๊ลุงนะครับผม สาธุ น้องเบล น้องเบล โอ้ จะได้ใจ๊เนอะ เดือนดับนี่แล้วนะ แบตเตอรี่ไร้สายของแม่การดา ศรีเนตรเนาะ เจริญปอน เจ้า แม่สาเจ้า แม่สมภัทรอะ เจ้า โอ้ ยังบัด นึกว่าบัดติดนี่นะ ติดแล้วเหรอ แม่สมภัทร นึกว่าจะไม่ได้อู้กับตุ๊ลุงก็ แม่ย่อย สันทราย ยายพรน้องมาด้วยเนาะ ฮะ ยายพรน่ะมาด้วยเนาะ โอ้ ถ้าตัดติ้งเอาแค่นะ ยายพรเนี่ย มาแต่ลูกก็เดียวก็มากอะ เจ้า ฟังตุ๊ลุงตั้งเจ้าเนอะ ฟังนิทานก็ม่วนดีเจ้า โอ้ ยินดีอะเนอะ ขอบคุณหลายๆเนอะ เจ้า โอ้ สาธุ โอ้ แม่ย่อยสันทราย เจ้า เจ้า บ้านของอันแม่ อันแม่แสงเอ่ยเขาเนาะ ชุติวงศ์ ไหว้สาเจ้า โอ้ แม่จรูนนะ แม่จรูน จัดหลายสนุกหัวแรกล่ะ แทนที่ได้สายที่สามอ่ะ เอ้ย ก็แซงมาอยู่เจ้า ปกปิงเมือง เจ้า แม่จรูน ฟังเจ้าแล้วเนาะ แต่นาแท้ เปิ้นว่าแต่เนาะ ว่าหากัน แล้วก็ไปไหนเขาไปเป็น โอ้ แต่เป็นหมู่เป็นจุ่มอะเนาะ โอ้ แล้วแต่ฟื้นฟูได้อยู่ก้าฮะเนาะ องศานี่ก็หลังว่าได้อยู่ก้า มันเนาะ อวสานก็จะหายแล้วเนาะท่านเนาะ อ๋อ พัฒนานะกะ ภาวนาขอมันหายไปจากโลกนี่เด้อ น่า ของหายแล้วจะได้ไปแต่งอันพระธาตุสองอันนี้ น่ะ นั่นกะเนาะ ต้องเปิ้นแปลงกันทุกวันเด้อ เจ้า ขอบคุณแม่จรูนหนักๆเด้อ แต่ว่างก็ไปหา ว่างๆก็ไปหากันกะเนาะ สาธุ ค่อยมันหายไป เจ้า หา สาธุเจ้า สาธุ ขอบคุณแม่จรูน แล้วก็ป้อไพบูลย์ ปกปิงเมืองป่าห่า พวกนั้นนี่นะ เจ้า ตุ๊ลุง อ๋อ อันนี้แม่บุญพินนะ แม่ตากะ แม่ตา แม่ตาในเนาะ เจ้า โอ้ อ๋อ แต่คือนี่ โอ้ ใส่หัวท่านอาจารย์ จำมา โอ้ ใส่หัวได้ ยายพร เอิ้นแม่ฟองโทรมาเด้อเนาะ แม่ฟองยังมาเด้อ เจ้า แจ้ห่ม แม่ตา แม่ตาใน ได้ค่ะ ลูกขึ้นมาหั้นเพื่อเกรงใจนะ ยินดีแม่ตาเนอะ เจ้า ไหว้สา แม่ตา เจ้า แม่ตาใน แต่คืนแล้วนี่เวลาเปิ้นหน่อยโด เปิ้นไปอย่างโวยอะนะ อาจารย์พระครูนะ โอ้ ได้จะหลายเนี่ย เปิ้นไปอย่างโวยก็ฮู้ว่าคนนั้นอยู่หั้นอยู่หั้นนี่ เปิ้นก็ เปิ้นไปอย่างโวยหรอก เจริญปอน เจริญปอน ติดแล้วแม่ เจ้า โอ้ แม่ดังกอยนี่แม่อยู่ไหน อยู่อันสันน้ำเมงเจ้า โอ้ย พี่น้องสันน้ำเมงก็โต้งหากันนะ แจ่ง น้องแหย่งเนี่ยน่ะ แม่หยัง แม่หยัง นี่แม่หยังก่อ ฟังจังหวัดแม่จันดีจ้ะ โอ้ แต่แม่จันดีอะ ที่เฮาปะกันที่ปั๊มน้ำมันน่ะก็ได้ อันนั้นก็ที่ไปหาค่ะ ตุ๊ลุงน่ะจ้ะ สันน้ำเมง แม่นน่ะ แม่นน่ะ เจ้า สันน้ำเมงนี่อำเภอสันทรายก็แม่นเนาะ อำเภอสันทรายจ้ะ อ๋อ นั่นก็ โอ้ แม่จันดี แม่จันดี อันนั้นก็ผู้ก็ฟังนำเด้อ ผู้ก็โทรมานำเด้อ โทรมาตลอดอะ ถ้ามันแบบ พยายามมันก็เนาะ ใจความเป็นน่ะนะ สายมันก็แน่นเหมือนกันนะ โอ้ ดีใจเด้อ แม่จันดีเด้อ ยินดีเด้อ เจ้า ขอบคุณเด้อ เจ้า สันน้ำเมง สันน้ำเมง เปิ้นก็มึนๆในมาเนาะ ลืมบอก 089 955 6506 เนี่ย โทรเข้ามาเด้อ ตามสไตล์ตุ๊ลุงเนี่ย ว่ากันไปนะ บ่กำหนดกฎเกณฑ์นะ เจริญปอน ไปสามตุ๊ลุง ป้อบุญมี เมืองกลาง มาแล้ว ป้อฟังเจ้าแล้วกะ ครับ พวกก็จะเปิด ลุงเจ้าละครับ พวกก็จะเปิดกากับหงส์อะ กากับนกยูงอะ เจ้ากาคนดำน่ะ อันนี้เงาเสียงของอันสมยศแต๊ๆเนาะ เอ๊ะ ครับ ก็ปอทอนั่นน่ะ ปอทอนี่เงาเสียงอันหนุ่มนาเสียงเด็ดสอนเพชรสอนสุพรรณ พูดน่ะ โอ้ ปอทอเสียงเด็ดเสียง ปอทอ โอ้ ลาวคราวโควิดก็จะเน็ตอะ เขาหำอะ ครับ เปิ้นอยู่อันหนองซิวอันหยังก่อ ดอยซิว ดอยซิวเนาะ ดอยซิว ครับ โอ้ ในช่วงนี้มันพอทนได้ นั่นก็มันได้ยินนะ ช่วงเนี้ยเปิ้นถ้าแต่หลับ ถ้ามันตื่นเต๊อะ ครับ ขอบคุณป้อบุญมีหลายๆ เน่อ ครับ เป๋นกำลังใจ๋ตุ๊ลุงเน่อ สาธุ ไหว้สา ไหว้สา อันนี้ตึงติดต๋ามกั๋นมาตลอดแล้วเน่อ ป้อบุญมีเขาเนี่ย ป้อบุญตัน ป้อบุญตัน บุญมี แล้วก็บุญปั๋น เจริญปอน นมัสก๋านเจ้าตุ๊ลุง โอ้ อันนี้โยมพิสมัยลูกเนี่ย เจ้า แม่นเลยเจ้า โยมพิสมัย ดอนตันเนาะ เจ้า ดอนตันแม่ริม ฟังอยู่ตั้งแต่ตี 2 แล้ว โอ้ อันนี้เปิ้นลุกเจ๊าแต๊ ฟังตั้งแต่ตุ๊ลุงเปิดเพลงแล้ว โอ้ อาจ๋ารย์พระครูเปิ้นขางเพลงเข้าเจ๊า จบตุ๊ลุงทองก็ฟังเพลง เจ๊าตุ๊ลุงก็ฟังตุ๊ลุงทองนะ จ้ะ แต่ว่าตุ๊ลุงทองนั้นบ่ได้ฟัง มาฟังต๋อนตุ๊ลุงเปิดเพลง อ๋อ ฟังตางเพลงมาเนาะ ต๋ายแล้วเจ้า นี่ก็เลยลวดยาวเลย ดีละ ดีละ พูกก็ฟังแถมเนาะ พูกก็มีอยู่ เจ้า ขอบคุณเน่อ โยมพิสมัยเนาะ เจ้า วันนี้วันพัด แลงบึดก็ฟังท่านพระครูสังฆรักษ์ พระครูสังฆรักษ์ อันเนี่ย ธนอัตเนาะ เปิ้นจะมาเตศน์ธรรม แล้วก็ครูบาศรีหมื่นตวยเน่อ วันนี้วันพัดนะ เจริญปอน นมัสก๋านเจ้า โอ้ มาแล้วยายพร ยายพรร้องวัวแดง ยายพรฟังเจ๊าละกะ ฟังเสมอ เปิดเพลงนะลูก โอ้ ลุกเจ๊าลูกนี่ เป๋นหลับเป๋นนอนนะ หลับพ่อง ตื่นพ่องนะ หลับกลางวันพ่องก็ได้กั๋นเน่อ เจ้า วานแม่น้อยโทรมา ก็ตุ๊ลุงเอา บอกเบอร์โทร ตุ๊ลุงมา ตุ๊ลุงบอกเบอร์โทร อย่างแม่น้อย แม่น้อยบุญยวง เปิ้นขอเบอร์โทร อันแม่ยายพรเนี่ยก่ะ โทรอู้กั๋นตึงวันกั๋นเน่อ เจ้า ก็นั่นว่ะ ขอเบอร์โทรตี้ตุ๊ลุงมา เจ้าว่า โทรถาม บ่แอ่วหา ดีละ ดีละ อ้าว ขอบคุณยายพรเน่อ พูกก็ก้อยเกมมาใหม่เน่อ แลงบึดก็โทรมาแถมเน่อ ยายพร บึดมีอยู่ก่ะ แลงบึดก็มีก่ะ ฟังตุ๊ปี้ธนอัตเขาอะ เปิ้นเตศน์ธรรมอะ มงคล 38 อะ แมงสี่หูห้าต๋า บึดถ้าฟังกำเน่อ พูกเจ๊าก็โทรมากำเน่อ ตี้ตุ๊ลุงนี่นะ แต่ถ้าอ่านก่อนก็มายามเจ๊า เดี๋ยวนี้มันป๋ายไปแล้วนี่ มันจะหมดเวลาแถม 5 นาทีแล้วเนี่ย เจ้า เจ้า หื้อผูกเกมไว้เน่อ ฮะ ได้ตั้งศูนย์นะ ได้ตั้งศูนย์นะ พูกตั้งเก้า เตอเนาะ บ่ได้อู้กั๋นเมินเนาะ แม่นน่ะ แม่นน่ะ โทรก็หาตุ๊ลุงก็หื้ออู้เมินก่อนแล้วก่ะ ตุ๊ลุงนะ ตุ๊ลุงตึงต๋ามสไตล์อะ พูกก็เกมไว้เน่อ สาธุ สาธุ ยายพร ไปอยู่คนเดียวปะนั่นน่ะ ร้องบัวแดงอะ อ้าว เจริญปอน ไหว้สาตุ๊ลุง โอ้ แม่ศรี เจ้า แม่ศรีปัญโญ ต้นผึ้งสารภี ปัญโญ เจ้า ฟังด้วยกั๋นเน่อ โอ้ ขอบคุณเน่อ แม่ศรีเน่อ เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ อันนี้เปิ้นก็อยู่สารภีนะ แม่ศรีน่ะ อยู่ต้นผึ้ง เจริญปอน ไหว้สาตุ๊ลุง มาแล้ว บุญตัน บุญตัน ป้อบุญตัน บุญ ติดหลุด ติดหลุด สายเปิ้นนักเนาะ อันป่าไร่ ฟังแต่เจ๊าแล้ว กดก็ติดหลุด ติดหลุด พยายามติ๊ก ติ๊ก ติ๊ก แต่มันตึงติด ก็จะท้อมันไง กำไปกำ โอ้ ไปท้อมัน ไปท้อมัน ใจ๋ความเปียรมันตึงมา ดู บุญปั๋นเปิ้นมาแล้ว บุญตัน บุญมี ดู เอา เดี๋ยวก็บุญธรรมมานี่ ถามมากั๋นแต๊ นะกะ ป้อบุญธรรมเปิ้นโทรมาเจ้าละ ใจ๋กาด ยินดีป้อเน่อ บุญฮักษาเน่อ ครับ ครับ ไหว้สา โอ้ สาธุ สาธุ ป้อบุญตัน เอิ้นไปตังตุ๊หลานตวยเน่อ ครูบาเต้ สุภฤกษ์นะ ครูบาเต้นี่อยู่วัด บ้านเรือนทรายทอง เอิ้นไปตังแม่อำภาพันธ์ ชัยเมืองยองตวยเน่อ เจริญปอน เจ้า ตุ๊ลุงนัน แม่อุ๊ยอินนะ เจ้า เจ้า อ๋อ จักเสียงอยู่เนาะ ตุ๊ลุงเนาะ แม่อุ๊ยอินฟังอยู่ช่องใด คลื่นไหน อันหนองบัวโลกเนี่ยใช่ก่อ อ๋อ แดนดินถิ่นล้านนา เจ้า แม่สาบสะเมิงเนาะ ฟังไปติ๊กๆ ฮะ พูดแต่ฟังตุ๊ลุงเนอะ จะไปเวงอะ วันนี้เรามาฮับไปหาหมอแล้ว อ๋อ ไปเป๋นหยัง ไปนอนก่า ก็ เจ้า หลายคืนอยู่ก่อน อันเป๋นหมอโหเนี่ย มันก็หายดีแต่ละ ตุ๊ลุงก็จะได้ไปเหมือนกั๋นแหละวันนี้นะ จะได้ไปฉีดยาเข็มสอง กึ๊ดยากขนาดนั้น มันอัน หมอโหบ่หายมิดแต่ไหน มันเป๋นปกติแต่ก็ อ้าว อยู่ดีมีสุขก่อ อยู่ดีมีสุขก่อเน่อ เจ้า สาธุ แม่สาบสะเมิง วันนี้จะได้ไปฉีดยาเข็มสองเน่อ เมตตาบารมีธรรมอาจารย์พระครูกัลยาณปราโมทย์จะมาฮับ 8 โมง โอ้ แม่บัวพัดอะ เจ้า ฟังอยู่เน่อ โอ้ แม่บัวพัดจาก ฟังเมื่อเช้าแล้ว โทรมาติด ต้นส้านนี่เนาะ ต้นส้าน เจ้า ต้นส้าน ต้นส้านฝางเนาะ ต้นส้านฝาง ฟังเมื่อเช้าแล้วมันโทรแล้วมันติด มันโทรนักเนาะ มีหลายอยู่อะ เจ้า โอ้ ขอบ ยินดี เมื่อตุ๊ลุงวันนี้เมืองศรีละ อ๋อ เมื่อประกาศสถานีอะ อ๋อ เลยลุกมานึ่งข้าวนึ่งอย่างเดียว โอ้ นึ่งข้าวเจ๊าได้ นึ่งข้าวแล้วหมดละ เดี๋ยวตุ๊ลุงก็จะไปนึ่งข้าวเหมือนกั๋นนะ ตุ๊ลุง ฮะ แก่ไปแหม 7 วันแล้วเนาะ นั่นก่ะ เฮาแก่อยู่ๆ ไปก็อยู่แก่ไปแหม 7 วันน่ะ แม่นน่ะ แก่ไปแหม 7 วันน่ะก่ะ ครับ ก็แก่แหม 7 วัน นั่นน่ะ แต่เฮานี่ หมู่เฮานี่เฒ่าโผดนิพพานดูเนาะ เฒ่าวัดเฒ่าวา เฒ่าศีลเฒ่าธรรมเนาะ เจ้า เจ้า อ้าว ยินดีแม่บัวพัด เวลาตุ๊ลุงจบพอดีหอ โอ้ สาธุ สาธุ แม่บัวพัด บุหลันเน่อนี่นะ โอ้ ได้ 25 สายก่อเน่อ ศรัทธาเน่อ ใผบ่เต้าบ่เต้นก็บ่พูกก็มาแถมนะ บ่พูกก็โทรมาแถม จะโทนสายก่อเน่อ สายแรกก็ยายน้อยกาดนัดนะ อ้อล่อ อ้อล่อ สายตี้สองหลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ โอ้ บ่าเดี่ยวนี้ดีใจ๋ตวยเน่อ เปิ้นมีน้ำติ๊บ น้ำบ่อแก้วกิ๋นยินแล้ว มีหนี้มีสินสักอย่าง เหลือสตางค์อยู่อะ สาม แม่พินป่าแดดเน่อ แม่พิน เปิ้นอยู่ป่าแดด สายตี้สี่นะก็แม่หยัง เปิ้นอยู่ตาตอน เสียงบ่ใค่ชัดไหนดู เป๋นหยัง อ้าว สายตี้ห้าก็ป้อน้อยบุญปั๋น มโนคร เสาหินฝางเน่อ ขอบคุณป้อน้อย สายตี้หกก็อุ๊ยหล้าเน่อ อุ๊ยหล้า วงสายยาว ดงหาดนาค โอ้ โทรมาหื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊หลาน 94 95 ปี๋แล้วเน่อ เตียวใดไปปิ๊นกิ๋นตานใดไหนไปหมดอะ สายตี้เจ็ดก็แม่ศรีทร ไชยปราการ หนองบัวเน่อเนาะ สายตี้แปดก็แม่เอื้องไพร ไชยยอง จากดงฤๅษี อำเภอบ้านโฮ่ง สายตี้เก้าก็แม่นวล ป่าแดด ดอนชัยเน่อ สายตี้ 10 ก็อ้ายบุญมาเฮาเน่อ อ้ายบุญมาจากหนองหอยนะ อันนี้เปิ้นพิการตางสายต๋า แต่เปิ้นฟังตลอดเน่อ ขอบคุณอ้ายบุญมาเน่อ สายตี้ 11 ก็แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต จากเวียงหนองล่องตาจ้าง สายตี้ 12 ก็ป้อหนานปันเน่อ ดอนชัย อันนี้เปิ้นเป๋นป้อต้านพระครูกั๋นนะเนี่ย เปิ้นก็เกยเป๋นตุ๊หลวงเก่านะ เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ ขอบคุณป้อหนานเน่อ สายตี้ 13 ก็ป้อหลวงวิน สันขี้เหล็ก ปู๊น เวียงป่าเป้าปู๊นนะ ขอบคุณป้อหลวงวินตวย สายตี้ 14 ก็น้องเบล นักข่าว ปุตโต เปิ้นลุกเจ๊า ฟังตะเมินตุ๊ลุงทองอะ สายตี้ 15 ก็แม่สมผัส แม่ย้อย สันทรายนะ สายตี้ 16 ก็แม่จรูญ ปกปิงเมือง สายตี้ 17 ก็แม่ต๋า แม่ตาใน แจ้ห่ม ลำปาง สายตี้ 18 ก็แม่จันดี สันนาเม็งเน่อ แม่จันดีเน่อ อำเภอสันทราย สายตี้ 19 ก็ป้อบุญมี เมืองก๋างเนี่ย เงาเสียงของสมยศ ทัศนพันธ์ สายตี้ 20 โยมพิสมัย ดอนตัน แม่ริม เจ้าของรายการธรรมะคลายเครียด วันเสาร์วันติ๊ดเน่อ สายตี้ 21 ก็ยายพร ร้องวัวแดงอยู่ข้างก๋ำแปงวัด สายตี้ 22 ก็แม่ศรี ปัญโญ จากตุ้นผึ้งสารภีเน่อ สายตี้ 23 ก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอดเน่อ ผู้ฟังอาวุโส สายตี้ 24 แม่อุ้ยอิน แม่สาบสะเมิงเนาะ อยู่ดีมีสุขนะอุ้ยอินเน้อ ไปโฮงยุกโฮงยาก็แคล้วคลาดปลอดภัย สายตี้ 25 แม่บัวพัด บุหลัน เปิ้นอยู่ตุ่นสานฝางเน้อ ตุ๊ ได้ 25 สายด้วยกันเน้อ ขอบคุณกู้เสียงกู้สายเน้อ พูกก็มาปะกันแถมใหม่ วันนี้ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน้อ ขอบคุณกู้เสียงกู้สาย ขอบคุณสถานีทุกคืนโดยตี้เปิ้นฮับสัญญาณ นำเอารายการนี้ไปหื้อกับศรัทธาได้ฟังกันเนาะ พูกปะกันใหม่เน้อ เวลาเหมือนเดิมนะ ตื่นเจ๊าก็ได้ฟังเพลง แล้วก็มาโทรกันมาแหมเนาะ เอา โชคดีมีชัยเหมือนกันจุคนจุตันเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แสดงความคิดเสนอแนะ